ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់សេចក្តីថ្លែងការណ៍រួមរបស់សមាគមគាំទ្រកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារី23 ដុល្លារឆ្នាំ 1991ឆ្កល់ទោសរដ្ឋាភិបាលលោកហ៊ុនសែននិងបអាក្រាតថ្ងៃទី7 មករាឆ្នាំ 1979ដែលជាថ្ងៃកងទ័ពយួនចូលឈ្លានពានទឹកដីខ្មែរក្នុងឱកាសចូលឆ្នាំសកលឆ្នាំ2018នេះយើងខ្ញុំសូមបួងសួងទេវតាឆ្នាំថ្មីវត្ថុស័ក្តិសិទ្ធិក្នុងលោកសូមជួយប្រសិទ្ធពរជ័យសិរីមង្គលវិបុលសុខមានដល់ក្រុមគ្រួសារខ្មែរគ្រប់គ្នានិងសូមជួយប្រសិទ្ធពរជ័យថែរក្សាការពារឃុំក្រងដល់កងទ័ពខ្មែរស្នេហាជាតិគ្រប់ជាន់ថ្នាក់ឲ្យបានទទួលជោគជ័យគ្រប់ភារកិច្ចបន្ទាប់មកទៀតនេះយើងខ្ញុំករណីយើងខ្ញុំបាទមានសេចក្តីថ្លែងការណ៍រួមមួយប្រកេននិងជម្រាបជូនបងប្អូនជនរួមជាតិក្នុងនិងក្រៅប្រទេសស្ដីពីការថ្កោលទោសអូក្រិដ្ឋជនសង្គ្រាមនិងរដ្ឋាភិបាលអាយ៉ងដែលមានរយៈពេល38ឆ្នាំមកហើយនោះតទៅនេះយើងខ្ញុំករណីយើងខ្ញុំបាទសូមប្រកាសប្រកេននិងជម្រាបជូនដូចតទៅលិខិតថ្កោលទោស7 មករា 1979គឺជាថ្ងៃឈ្លានពានប្រឡាយពូជសាសន៍យួនហាណយនៅកម្ពុជាថ្ងៃ7មករាកងទ័ពយួនហាណយប្រមាណជិត200,000នាក់បានចូលលុកលុយឈ្លានពានកម្ពុជាបន្ទាប់មកយួនហាណយបានចាប់លើកបន្ទប់ខ្មែរមួយក្រុមដែលជាឧបករណ៍របស់ខ្លួនយួនហាណយនោះបានបង្កើតរដ្ឋាភិបាលមួយនៅថ្ងៃទី11 មករា 1979ដែលមានរយៈពេល4ថ្ងៃបន្ទាប់ពីការឈ្លានពានកម្ពុជាក្រុមមនុស្សឧបករណ៍ដែលនៅក្នុងចង្កោមរដ្ឋាភិបាលនោះមានជាអាតដូចជាសមមិត្តហេងសំរិនជាស៊ីមហ៊ុនសែនទៀបបាញ់ជាដើមរដ្ឋាភិបាលមួយដែលត្រូវបានបង្កើតឡើងចេញពីរដ្ឋអំណាចកងទ័ពយួនហាណយនោះគឺនៅក្នុងផែនការរៀបចំតាក់តែងច្បាប់សម្រាប់ការពារអំណាចបករបស់ខ្លួនយួនហាណយនៅក្នុងប្រទេសកម្ពុជាដើម្បីអនុវត្តទ្រឹស្ដីនិងផែនការត្រួតត្រាជំនួសមុខថ្នាក់ដឹកនាំយួនហាណយនោះគឺបកប្រជាជនកម្ពុជាដែលយួនហាណយបានបង្កើតចាប់តាំងពីឆ្នាំ1951មកនោះបានកំពុងកាន់កាប់ក្តាប់អំណាចនៅក្នុងប្រទេសកម្ពុជារហូតសព្វថ្ងៃនេះជាពិសេសទៀតនោះរដ្ឋាភិបាលមួយដែលត្រូវបានបង្កើតឡើងដោយកងទ័ពយួនហាណយនៅកម្ពុជាគឺនៅក្នុងផែនការលេបត្របាក់កម្ពុជាដោយស្វ័យប្រវត្តិក្នុងការបំផន់មតិជាតិអន្តរជាតិឲ្យយល់ច្រឡំថាកម្ពុជាគឺជាបញ្ហានយោបាយផ្ទៃក្នុងរវាងខ្មែរជាតិសាសន៍របស់ខ្លួនឯងនោះទៅវិញចំណុចត្រង់នេះឯងដែលពិភពលោកស្មុគស្មាញពិបាកក្នុងការស្វែងរកយុត្តិធម៌ជូនប្រជាជាតិខ្មែរយ៉ាងពិតប្រាកដខូបទី38នៃការឈ្លានពានប្រឡាយពូជសាសន៍យួនហាណយនៅកម្ពុជាបានបង្កើតព្រឹត្តិការណ៍ជាច្រើនក្នុងការសម្លាប់ប្រជាពលរដ្ឋខ្មែរស្លូតត្រង់គ្រប់រូបភាពដូចជាកំណែផែនការក5បង្ខំពលរដ្ឋខ្មែរកាប់ឆ្ការព្រៃចម្ការមីនបណ្ដាលឲ្យពលរដ្ឋខ្មែរស្លាប់និងរងរបួសប្រមាណ500,000នាក់បំផ្លាញសម្បត្តិធនធានធម្មជាតិរបស់ខ្មែរដូចជាព្រៃឈើរ៉ែមាសរ៉ែស្ពាន់មច្ឆាជាតិកោះត្រល់ជាដើមខួប7មករាបានបង្កើតព្រឹត្តិការណ៍គប់គ្រាប់បែកដៃចំនួន4គ្រាប់ទៅលើហ្វូងបាតកោអហិង្សាដែលគ្រាន់តែស្រែកទាមទាររកយុត្តិធម៌សម្រាប់ជីវិតខ្លួនឯងនៅមុខរដ្ឋសភាកាលពីថ្ងៃទី30 មីនា 1997បណ្ដាលឲ្យបាតកោខ្មែរស្លាប់និងរងរបួសជាង100នាក់ខួបទី38នៃការឈ្លានពានរបបប្រល័យពូជសាសន៍យួនហាណយបានបង្កើតព្រឹត្តិការណ៍ផ្ទុះអាវុធនៅចំកណ្ដាលទីក្រុងភ្នំពេញនាថ្ងៃទី5/6/1997បណ្ដាលឲ្យពលរដ្ឋខ្មែរស្លាប់និងរងរបួសជាច្រើននាក់ថែមទាំងបានសម្លាប់មេបញ្ជាការនិងកងទ័ពខ្មែរស្នេហាជាតិនៃគណៈបក្សហ៊ុនស៊ុនពេជ្រអស់រាប់សិបនាក់ក្រោយពេលផ្ទុះអាវុធខួប7មករាបានបាញ់សម្លាប់ប្រធានសហជីពកម្មករគឺលោកជាវិជាកាលពីឆ្នាំ2004បាញ់សម្លាប់លោកឈុតវុទ្ធីប្រធានអង្គការការពារសម្បត្តិធនធានធម្មជាតិព្រៃឈើរបស់ខ្មែរកាលពីឆ្នាំ2012ដោយរួមទាំងការចោទចាប់ដាក់គុកសកម្មជនការពារព្រៃឈើសកម្មជនការពារសិទ្ធិលំនៅឋានដូចជាអ្នកស្រីទេពបណ្ឌិតជាដើមខួប7មករាបានបង្កើតព្រឹត្តិការណ៍លើស្ពានកោះពេជ្រកាលពីរាត្រីថ្ងៃ22 វិច្ឆិកា 2010ដែលជាថ្ងៃចុងបញ្ចប់នៃពិធីបុណ្យអុំទូកប្រពៃណីជាតិខ្មែរបានបណ្ដាលឲ្យយុវជនខ្មែរស្លាប់និងរងរបួសជិត1,000នាក់ខួប7មករាយួនហាណយបានចោទចាប់ដាក់គុកបាញ់សម្លាប់ហ្វូងបាតកោ
ដែលគ្រាន់តែស្រែកទៀមទាសុំតម្លើងប្រាក់ខែដែលជាកម្លាំងយកឈាមរបស់ពួកគាត់នៅតាមបណ្ដោយផ្លូវវែងស្រេងក្នុងទីក្រុងភ្នំពេញកាលពីថ្ងៃទី3មករាឆ្នាំ2014បានបណ្ដាលឲ្យបាតកោខ្មែរស្លាប់នៅក្នុងរបួសជាច្រើនអ្នកខួបប្រាំពីរមករាបានបាញ់សម្លាប់វីរៈបណ្ឌិតកែមលីកាលពីថ្ងៃទី10កក្កដាឆ្នាំ2014នៅកណ្ដាលទីក្រុងភ្នំពេញ ដោយសារវីរៈបណ្ឌិតបានបកអាក្រាតស្ដីពីមហាត្រកូលពុករលួយបានដាក់ភាគហ៊ុនជាមួយក្រុមហ៊ុនធំៗកាត់ដេសម្លៀកបំពាក់នៅកម្ពុជានិងជាពិសេសទៀតនោះគឺយុទ្ធនាការ104រៀលត្រីស្ដីពីការចោះត្រួតពិនិត្យជាក់ស្ដែងទូទាំង24ខេត្តក្រុងរបស់ខ្មែរក្នុងការបង្កើតខ្សែវីដេអូឯកសារទុកសម្រាប់កូនចៅខ្មែរជំនាន់ក្រោយពិនិត្យសិក្សាស្រាវជ្រាវបន្ត ស្ដីពីសកម្មភាពជាក់ស្ដែងនៃវត្តមានកងទ័ពយួនហាណយដែលបានកំពុងកាន់កាប់តំបន់ខ្មែរមួយចំនួនក្នុងឯកសណ្ឋានជាកងទ័ពនិងនៅតាមតំបន់ជាច្រើនទៀតគឺជាជនស៊ីវិលយួនហាណយខុសច្បាប់បង្កប់ខ្លួននៅកម្ពុជាដូចជានៅក្នុងក្រុមហ៊ុនចំការកៅស៊ូយួនហាណយជាច្រើនលានហិកតាក្នុងកិច្ចសន្យាកៅសិបប្រាំបួនឆ្នាំផងនោះទៀតខួប7មករាយួនហាណយបានបើកជញ្ជក់សេដ្ឋកិច្ចខ្មែរ ដែលជាអាយុជីវិតនៃប្រទេសជាតិកម្ពុជាខួប7មករាបានបណ្ដាលឲ្យយុវជនខ្មែរខ្វះទីផ្សារការងារខ្វះទីផ្សារភោគផលសម្រាប់ប្រជាកសិករខ្មែរជាដើមបណ្ដាលឲ្យយុវជនខ្មែរត្រូវបង្ខំចិត្តចាកចោលមាតុភូមិកំណើតប្រត់ប្រាស់ពុកម៉ែញាតិមិត្តបងប្អូនកូនប្រពន្ធទៅស្វែងរកការងារដើម្បីក្រពះរស់ដូចជានៅប្រទេសថៃម៉ាឡេស៊ីកូរ៉េខាងត្បូងជាដើមខួប7មករាយួនហាណយបានបញ្ចូលឆ្នាំពុល តាមរយៈនំចំណីស្រាសនិងសារធាតុគីមីតាមរយៈត្រីសាច់បន្លែផ្លែឈើគ្រឿងកំប៉ុងជាដើមនៅក្នុងល្បិចកលបំផ្លាញសុខភាពពលរដ្ឋខ្មែរលើកពីនេះទៀតមានសិស្សានុសិស្សជាច្រើនរយនាក់បានតែងតែដួលសន្លប់នៅតាមសាលារៀនក្នុងបណ្ដាខេត្តមួយចំនួនឬដូចជានៅតាមទីប្រជុំជនជាដើមខួប7មករាបានបង្កើតព្រឹត្តិការណ៍វាយដំទាត់ធាក់លើរាងកាយអ្នកតំណាងរាស្ត្រពីររូបនៃគណៈបកសង្គ្រោះជាតិ កាលពីចុងឆ្នាំ2015នឹងនៅចុងឆ្នាំ2017នេះគណៈបកសង្គ្រោះជាតិត្រូវបានរលាយរលត់សូមឈឹងតែម្ដងដោយសារគណៈបកប្រជាជនកម្ពុជាកំទេចចោលហេតុដែលមានព្រឹត្តិការណ៍កើតឡើងជាច្រើនអធិប្បាយមិនអស់នៅមានចន្លោះខ្វះខាតជាច្រើនអន្លើតទៅទៀតនោះយើងខ្ញុំសូមជូនជាមតិយោបល់សំខាន់ៗមាន8ចំណុចដូចតទៅ 1 សូមអំពាវនាវប្រជាពលរដ្ឋខ្មែរ មេត្តាត្រៀមស្បៀងអាហារទុកបំរុងក្នុងរយៈពេល4សប្តាហ៍ដើម្បីទុកផ្គត់ផ្គង់ជីវភាពគ្រួសារកុំឲ្យខ្វះខាតតែមិនមែនទុកសម្រាប់ធ្វើបដិវត្តពណ៌ស្អីនោះទេនឹងក៏មិនមែនទុកសម្រាប់ធ្វើសង្គ្រាមស្អីនោះដែរ2សូមអំពាវនាវបងប្អូនជនរួមជាតិខ្មែរគ្រប់ស្រទាប់វណ្ណៈទាំងអស់ដូចជាកម្មករគ្រូបង្រៀនប៉ូលីសទាហានពេលអឹមត្រូវក្លាហានហ៊ានលះបង់ការងារឈប់សម្រាកដែលមានរយៈពេល4សប្តាហ៍ ក្នុងមួយរយៈពេលដ៏ខ្លីសិនប៉ុណ្ណោះក្នុងការជួយស្រោចស្រង់មេដាកម្ពុជាឲ្យរួចផុតពីរបបដេលឆានដែលនៅក្រោមនឹមអាណានិគមនិយមបែបថ្មីយួនហាណយនេះក្នុងការធ្វើឲ្យសេដ្ឋកិច្ចយួនហាណយនឹងចិនពេកកាំងរាំងស្ទះផែនការត្រួតត្រាកម្ពុជាប្រសិនបើមហាកម្លាំងកម្មករផ្អាកការងារឈប់ធ្វើការមួយថ្ងៃគឺធ្វើឲ្យយួនហាណយនឹងចិនពេកកាំងត្រូវខាតបង់ទឹកប្រាក់អស់ចំនួន500លានដុល្លារសហរដ្ឋអាមេរិក ក្នុងមួយថ្ងៃត្រង់ចំណុចនេះយើងនិយាយត្រឹមតែវិស័យកាត់ដេរសម្លៀកបំពាក់ប៉ុណ្ណោះ 3 សូមអំពាវនាវខ្មែរស្នេហាជាតិក្នុងប្រទេសនិងជុំវិញពិភពលោកត្រូវក្រោកឈរឡើងបញ្ចេញសកម្មភាពបង្ហាញឆន្ទៈរបស់ខ្លួនតាមរយៈលិខិតថ្លែងការណ៍គាំទ្រសហគមន៍អឺរ៉ុបសហរដ្ឋអាមេរិកកាណាដាអូស្ត្រាលីចក្រភពអង់គ្លេសអាល្លឺម៉ង់និងបណ្ដាប្រទេសមហាមិត្តលោកសេរីជាច្រើនទៀត ចំពោះការដាក់ទរណកម្មសេដ្ឋកិច្ចដ៏ធ្ងន់ធ្ងរទៅលើរដ្ឋាភិបាលហ៊ុនសែននេះគឺជាចំណាត់ការដ៏ត្រឹមត្រូវចំពោះការស្វែងរកសិទ្ធិសេរីភាពយុត្តិធម៌ពិតប្រាកដជូនពលរដ្ឋខ្មែរម្ចាស់ប្រទេស 4 សូមអំពាវនាវខ្មែរស្នេហាជាតិក្នុងនិងក្រៅប្រទេសត្រូវក្រោកឈរឡើងព្រោះដៃគ្នាជាកម្លាំងសម្លេងតែមួយក្នុងការស្រែកទាមទារឲ្យសមមិត្តហ៊ុនសែនត្រូវចុះចេញពីមុខតំណែងជាបន្ទាន់ដោយគ្មានលក្ខខណ្ឌ នឹងក៏គ្មានវប្បធម៌ចរចាសន្តិនិកជជែកគ្នាលេងសើចឡប់ឡែនោះទៀតជាដាច់ខាតពីព្រោះវប្បធម៌ចរចាជាមួយសត្រូវប្រវត្តិសាស្ត្រឆ្លៀនពៀនគឺមិនមែនជាដំណោះស្រាយនយោបាយដ៏ល្អប្រសើរសម្រាប់មេដាកម្ពុជាយើងនោះទេ
อีกปรุงมันแมนเจียปัญหาในโยบายระเวียงขมายนั่งขมายจิตสาครูนไอหนุดได้คือเจียปัญหาในโยบายระเวียงขมายมาจากประเทศนั่งบอลเตยยุนฮานอยเชียนเปียนกัมพูชีนี่ทั้งไงปรำปีมกราหมดปอนปรำบุญรอยเจ็ดสับปรำบุญได้มีนรอยเจ็ดเป็นสามสับปรำใบชั่งห้าหมกตุลเป็นนี่ปรำส้มอัมพิวเดียวจมพวกขมายสนาหาจิตเปิดประกอบขนงนังกลายประเทศ มันเติร์บมันต่อการความโตรเนื้อวัปปะทอซอนตันีจอจ้าจอเจคเนียเวียงขมายสนายหาจิตนังขมายวงเวงจิตนกมาดองหายมาดองตีจิตได้ขาดปีพรุ่งมันแมนเจียปัญหาในโยบายเวียงขมายนังขมายจิตสักครุ่นไอ้นกเตกาลปีชนามปีปอนปรำปีสมะมุดฮอนไซน์ทลอบบานเลือกล้างดอกจับจับมาถ่าเวียงเมียนกองตอบเวียดนามเชียงดับเหมือนเนี้ยเนื้อกัมพูชีเมียนเนื้อบัญชีปีคราวขนองพอง นังมีนอ่านเลือกตรวจไปเลือกกระบาดกอดเตียดขยมจีอาจองเวียดนามหนึ่งสมได้ระบบสมัครมุดหุ่นสายนี้คือจีกาใบใจนังกาปัญญาเจ็ดอย่างจะบ้านล้อในจีวิตระบบคลุนเนื้อเนื้อที่จองกรอยนังเจียปิเศษเตียนุก็มันเตยฉลองกัดตามระยะกาบอชนาวตามแบบหลักที่ประเทศตะปไตยเสรีถูกปะแคลงคลายหลบไหลได้จีอบใบกอลปึกปุลระบบสตรีประวัติศาสตร์ ขนงกาบพรมาเตจีดนังปิภพโลกต่อติดนุจีได้ขาดดอราบนารถทาปิบาลฮุนเซนเนื้อมันต้อนมีนกากรุปสถิมนุออกมันตรำตรึงเนื้อกัมพูชีดาวโยงติดตามใจปรุงเปลี่ยนที่กรงปารีเนื้อไงมาเผยใบตอลาหมวยปอนปรำบุญน้อยกายสมุยได้ปีกัมพูชีเจียมมุนเซนเตนุประมุยประสันบาขมายขนงนังกลายประเทศเนื้อใต้บรรทอกากรมโตเนื้อวัปปะทอซอนตันีจอจ้าจอเจคเนียเลงสาย หลับลายดอกได้จีดดอกได้แบบนี้ต่อติดนุบ้านในท่าวิสนาอนาคตในเมียดาการปจีคือปจีโรลีโรดนั่งมันเข้าปีวิสนาในประเทศจัมปาหรือตึกใดกรีเมฆนองดำบอลอุยแกรนนุได้บัดตุกนาปิภพโลกเมียนกรมรงกาจองจุยขมายกับจุยมันบานนุติดปีพรุ่งขมายมันบานจุยครูนไอพองนุคือเมียนแต่กาปดอลออกกะเอาสตรีประวัติศาสตร์มาดองหายมาดองติด ขนงกาปุงริบปุงเริงอำนาจบอมพลานจีดขมายนังกมติดขมายเนสนายหาจีดปนนอปรำปีโซมอัมพิวเนียวดอกกองกำลังประดับอาวุธขมายสนายหาจีดกรุปจอนทนะมีนปุลิตเฮียนเปอัมเตอร์ชบสดับบัญชีไม่ปะประจีจนกัมพูชีได้ยุนฮานอยบานบังการขนงแผนการเล็บตระบะกัมพูชีรุมลีปูชาขมายยังนิดต่อติดปรำใบ ส้มอัมพิวเนียวขมายสนายหาจิตเปิดประกอบขนงประเทศนังจงไปปีพบโลกกราบโชว์ล่างบัญเจงสกรรมมาพิบร่วมความโตรนังจรงตุ้งมาเผยใบตลาหมวยป้อนประมุ่นร้อยกาสบุยได้ปีกัมพูชีโดยร่วมแตงประป้อนตลากาโปรโมตอนอัมราจิต ICC ติดพองนุฉบับสหกรมอัมราจิตแตงปีนี้คือปัจจัยอาวุธดอกสะสินนังปัจจัยสังครุเมดากัมพูชี เอารุ่ยพอดปีนน้ำอาณาดิกรมในยมแบบไม่ยุนฮานอยขนงสัตว์บดตีมาเพย์มวยนี้บางจุกใจเชียสถาโปเพื่อในปารีทั้งไอตีบุญใครมักราชนำปีปอนดับรำใบปีสมาชิกสมาชิกาในสมาคมความโตรกิจปรุงเปลี่ยนที่กรงปารีนี้ทั้งไอมาเพย์ใบต่อลาหมวยปอนปรำบุญร้อยเก้าสมุยได้ปีกัมพูชีได้เมียนประเดี๋ยวจุกุนองศกกงเจียประเทียน ส้มอเปรคนส้มอคนยำส้มจุ่มเรียบซัวประยมเนี่ยยำดับวัชชุขมายไปพบโลกจิตติกรุปรอบอ่านบัตรทั้งนี้ขยมบัตรซอสวรรค์ในนาทีสำเร็จยำดับจิตขมายส้มจูนบัตรสัมเพียรเวียงขยมบัตรนังโลกวัจนะกรามประเทศบัตรทั้งไอ้ปรำปีแม่กระราชนะมือปอนปรำบุญรายจัดสับปรำบุญบัตรบัตรได้ซาเป็นนี่ยังขยมบัตรตรงเนี่ยตรงนองจมวยนังโลกวัจนะบานหายยำส้มจุ่มเรียบซัวโลกวัจนะบัตร บ้านทรงจุ่มเรียบซัวลูกปัจจนาบ้านบ้านได้ทราบไงนี่คือจะไงกลุ่มรบควบสามสับประมวลชั่นนำนากระนาปะประจิจนกรรมปุจเจกิตายตายดังกลไงกลุ่มปีเมกระร้าหายกิตายจะเบาสลายท่าไงนี่คือจะไงได้กองตัวเวียดนามโจรมารุมดอกปุจเจบรอดขมายไอรุ่ยพอดปีกาสลับในบอลประลายปุจซะในใจรวมคือระบบขมายกระหอมแต่ไม่ดอกบัด ให้ขยมส้มจมเรียบซัวโลกวัจนะท่าตาทั้งไงปรำปีแม่กระร้านนี่คือเจียทั้งไงอย่าไว้เปิดประกอบบัตรบัตรขยมชีวิตเอาก้าในจอมทั้งไงกําเปิลแม่กระร้าเราบอกเกย์ได้เกย์ประรบจีริงรอชนะบัตรตามธรรมดามันเตอร์กรุบเต้ตามปิด
มันเธอพระรบเธอพิธีบ่อนไอ้ปู่ยังมีเกตปรองเปลืองสันติเพียบของปารีชไงใบใบตุลาหายอย่ายืนบานสันติยาเพียธาเธอเรื่องทำไมดอกสลายที่มีตามอายุบายชมในใจเปียเรื่องเปิลมากราจิประตกาจิประตกาประวัติศาสตร์เปิดแมนยืนอายถูกจึงประตากาประรบจีอัตนามัดก็ถามบ้านจีไอกระต่ายพิกีพิภูมิตะพิกีมวยที่กระดุมหนึ่งพิปีใบบุญที่แต่โชว์ขนมเกจพรมเพียงนั่งเกออดมินตะการกระดุมไม่รู้ใช่ไหมยืนกระดุมรวมนี้คือทั้งไงของไปใบโตล้าพิภูมิหนึ่งจีทั้งไงถึงอ๋อแต่งปักจีจุนแต่งกรรมปีจีปีธรรมไตแต่งคณะปักฝนสีไปแต่งคณะปักข้างบ่หลุดตาเสื่อมซ่าในถึงอ๋อในขนมแต่โชว์รวมขนมการประชุมดำใบประกาศเกี่ยวกับโรงเรียนสันติภาพของปารีสนั่งบัตรกบแต่ยืมเลือกทั้งไงนี้ปีครัวมาปีกินเอมินเนี่ยท่าทั้งไงนั่งเวียนเมียนแจงจอกไอ้ที่กำนาทีปีที่ไอ้บอกเกินจังยังไงยุลดำใบยุลเรื่องปรมเปิลมักกะราจัดสมบูรณ์นั่งก็ต่อเลยยืมยุลปีคณะปะได้กรุบคณะปะจีจุนการประชีนั่งบัตรจองเย่จอมโดยเฉพาะยังยึดประวัติตาคณะปะปจีจุนกรรมปจีนั้นการมอปีหน้ายังหาซีพีพีนั้นมาไอ้ปู่ผู้ชั่วโมกิโดจราดองไอ้ไอ้ยืมสังคมท่าปจีปรดขมายพิเชิญหรือก็มหาจุนขมายแตงในกลายสกบมในขมายในกลายสงกดังเรื่องประวัติหนึ่งได้ขยมก่อนนะรวมเล็กไอ้ไอ้ชบ้าเรื่องนั้นดังไปไอ้ยืมดังท่าประวัติเรื่องมอปีหน้าตัวแค่ส่งยัยยัยเชี่ยกาลานุวันติดบัตรที่มวยยัยปีกำนัดจะต้องหนึ่งเรื่องปะปจีชนกรรมปจีสัตว์ไงนั่งยังยัยปีกำนัดปะกลุ่มนิฮินดูจันได้ประกาศได้โฮจิมินในตีกรองฮ่องกงในไงตีใบไข่กงเพะชนะมาปอนตมวนลอยสามสับจะได้ชั่วโมงท่าปะกลุ่มนิฮินดูจันยังโยไล่มาหยมประโยชน์จราจรที่ได้เปลี่ยนนั่งบัตรกรมที่สำหรับอันดูจันสำหรับใบประเทศนั่งบัตรคือเปประเทศยวนประเทศขมายนุประเทศเลียวให้การไปเก็บประกาศบานเพลียมมาชนะมกรอยมาเพลียมชนะมาปอนตมูลหน่อยสามสมุ้ยกิจจับตามเพื่อกรรมเพียบกิจยามสกรรมเพลียมหรือผู้ชมบุกิดานดูจันมาในสมัยใบประเทศกิจเกไปจูนสกรรมจูนเกอจิริจไรโจลขนมบอลนักเพียบระบบประเทศขมายประเทศเซียมประเทศเลียวยังแบบอะไรยังยีปีกาโจมาประเทศขมายโจระเบียบใหม่โจมาพิจารณ์กิโจมาบังคับบุกเรียนในวัดอันนั้นบุกดังทักขมายยืงกรุบเนี่ยบุกเรียนกรุบสังไอ้ยังนะกรุบบุกเรียนโดยที่ห่อจะแสดงเนี่ยจะแอบเรียนในวัดนาลาวยืงจำกระดาษที่กรงพรมเป็นมั้งมาปีโจมาบุกตั้งปีไอชนะมาปอนมูลน้อยสามสับมวยมาบังอาจารย์ชั่วโมงอาจารย์สกแต่กลายมาอาจารย์สกนั่งโดชั่วโมงแต่เธอปฏิวัติชั่วโมงทัตตูสมุดบ้านยิ้มฉลองดีพี่อาจารย์มีนบ้านอาจารย์มีนอาจารย์อ่อนมีนบ้านบุกเนื้อวัดอันนาเราดูที่นี่กลายล้างเราแต่เธอเชียนอยู่บ่ายกี่ดาชั่วโมงเอเซิงออกมิงบ้านพวกนั้นคือเจ็บปุ๊บจนเจ็บยวนบ้านยวนนั่นเหมือนยวนสีเวลเล่เจยวนก็เหมือนนี่กิหาวิทย์มิ้งมันยวนสกรรมอย่างนี้กิเจบูเรียนเจทอเจบัลไลที่นอกสลาบัลไลจนขั้วในวันนานออกมาอันนั้นยี่ปีทมทมให้ไปยี่ไปขาดในขาดบัตรบองมิ้งก็เตยจราเนี่ยเตยมีบูในวันไอ้จังเตยละโฮดคลาสเตอร์เตยเราเนี่ยสิจังขนมไปจุดขมายยืนกระดุกคลังนะมันให้ในตามไปเฮียกาตุลิกในศาสนาคริสต์นั่งก่อมีนประกอบบุยึดมิ้งได้ตามสัตว์เธอจะครูมึงเรียนศาลาธรรมดาผู้ปกศาลาจะนอนนั่งคือศาลาบารังบักศาลาได้เกยมึงเรียนตามกรรมวิธีบารังโดยเฉพาะผู้ยุนนั่งเกยแจพิซาบารังคือเธอคือครูเรียนประกอบในขนมก็ถ้าเจ้าผู้บิดมึงยิ่งดังเตะคลาสตะกอโจลมีนครัวซาจิมวยกาหรือก็จับจิตไปคู่ครัวซาจิมวยครัวซาขมายประกาศโกนกับไอ้เนื้อตักเนื้อบาตบองจะแล้วนะจูนยุนประกอบกันแต่เขาผู้นั่งหายมีบ่มน้องในบ่มพ่อบ่มพ่อไอ้ขมายยืงนึงไปช่างจมูกนึงอนาณิกุมระให้พี่ประกาศกรมเกียรติอิสระนั่งขยมดังขยมบานเมื่อเช้าไอ้ขมายยืงเกี่ยวกับอิสระนั่งเบื่อ
วีสามยามจะนั่งถูกมีนกรมชนาบัตรเข้มจ้องยีจากกรมอิสระได้การดอยซายุนเวียนมิงนั่งมันจ้องยีเรื่องนั่งมันนักบัณฑิตกรมปลอมขมาอิสระได้ต่อสู้เตรียมเตี๋ยไอเกลียดจังปีนานิกรมรังนั่นแม่ได้บัตรบ้าคือกรมนักบัณฑิตกรมได้มีกรมขมาได้นึกขนมนุ่งบัตรแต่ถือเซ็งนี่เหมือนแมนโจจมูกอยู่กับได้กรมอิสระยูนเวียนมิงกี่เธอจังเต้กี่มีอติปุลจิ้งกี่โอเทียนขมาคลังจิ้งโดยเฉพาะอิสระคราวหลังเต้ยรวมคณีจมูกปวดบัตรกับแต่ขมายังนึกแต่นี่จังในแต่จองใบเจงที่ผู้นั้นดังเลยนะจีบเสะลูกซึ่งมันนั่นคือสักกรรมของพ่อนะเตียงอิสระเตียงในขนมขนาดปะกรมนี้อันดูจันนั่นก็คือสักกรรมเพียบละโหต่อการเตจีจรณาขมายรู้การเตจีขนาดปะในประเทศกัมพูชาหมดยมปตอไปเทียบได้ดังไอ้ในทั้งไงที่ผมเปิดของเพื่อชนะมาป้อนตมบูหน่อยสายสปีเป็นน้องยิ่งดังให้บังคือจำนวนได้จับปนเวียลุกลอยโจลมาจำนวนบารังไอเวียมุนโจลมาเวียบาปาฮอกตึมเละกรอบใบเตลือวัฒนาเราจึงหนึ่งบาทได้มีอาจารย์หนึ่งปีนั้นในนุ่งปีนุ่งปีมีนครูธนาบะใบจังอาจารย์หนึ่งปีนั้นก็รถตลอดเตยสกุลบินก็ประธานเมนเตยสมระที่คือเตยฟื้นจอลนะกลุ่มนี้ชมวยนั้นผู้ปะกลุ่มนี้ดูชนในฮานอยกี่บานไปจุ่มคณีกี่บานก็ยกบันไดขมายได้กี่ประการในศอกขมายนั่งเอาเตาศอกยวนไปจุ่มกระกู้ยกโรคดำใบสไปน์โรคหยุดแต่สาทำไมเธอไม่ดำใบกรุบกรองดูจันนั้นให้นั่งดันคอยเปียได้กี่ดันบารังเจนเตอร์แล้วเราก็รอไปจุ่มยูยูที่กิดเตอร์ได้กี่กอบางมหาสันบาลมวยมหาสันบาลมาปะกลมนิ่มดูจันนั้นมหาสันบาลปีปีอะนั่นนะในทั้งไงเนื้อไข่ของแพะชะนำปอนบัวในหามวยนั้นเอ้ยก็มหาสันบ้านมาสมัยจัดหาเกี่ยวตุกปะกลุ่มนี้ดูจันทร์ที่กี่บ่มลายปะนั้นเตยจีปะกลุ่มนี้ตามประเทศนิมวยมวยบิงกี่ใบพิจารณาเนื้อปูนั้นเดี๋ยวมีประสบเพียบเพียบกี่ยุทธศาสตร์ทำไมบอกกี่ดูใช่ไหมในประเทศเวียดนามกี่ดัตตาปะปุลกอเวียดนามในประเทศลิวกี่ดัตตาปะประจีจุนปะในบ่อลายเฮ้ยในประเทศขมายอิดะท้าปะประชีจนปะดีวัดขมายแล้วยังยืนปะประชีจนปะดีวัดขมายในการสกขมายยืนมันมันยืนสกเรียสกไอเทสบาทกีบามหาสัมนบาทเลือกตีมวยประกาศปะบอกกีตัดชั่วโมงปะประชีจนปะดีวัดขมายนั่งเลยทั้งไงตีมาเพย์ใบไข่มีฝนน้าชนะมาป้อนตรงบัวหน่อยสมมุยผมแต่กาปาชาไม่เมียนหนึ่งดาวทาบิมันฉบับเชิญกับมันตายปุกคางคนตายนั่งกี่จับสมมติทางไงนั่งเปิดประกาศบอกนี่เมียนเนี่ยคลาสกิทานเลยไงสามสับคายกันงานนอกเมียนได้ไอ้เมียนเนี่ยคลาสทานเลยคายกับแพะกับเมียนได้นั่งแต่ตาเนี่ยขนมนึกบกคนคนตายนั่งกอดเชื่อสถาปนักมวยเนี่ยขนมกันปะกลุ่มนี้นั่งตามเมนเตแบบปะเด้คนแซนคือคือเนี่ยมากราวคนแซนคือขมายระนาเซตามกับมันเหม็นขมายกระหอบออกแต่คนแซนนึกเหมือนตอนกายท่อนของตอนชนะทางมวยนั่นบ้างให้ขณะปั้งกายขณะปะปิจิจนปะดีวัดขมายนั่งมีนอาเกะเลขาดาวชมุกสมุกเหม็นไอ้นุเลขาชมุกตุ้งสมุดหน้าจานปีจายุนปีให้กรมสมาชิกกระดาษการเพลินใจเก็บนั่งกลมเย็นเออขมายเลียยวนขนมเนื้อตัวชนะกระดาษปะนั่งเออบัดจีกระดาษปะการนั่งสกขมายนั้นก็บัดได้จีมอร์ดอกมอปีกระดาษปะกระบะหูจึงเป็นกระดาษปะกลมเย็นดูจานั่งมาให้มหาสันตบัดเลือกที่ปีกี่เธอในทั้งไงที่มาเพย์มือใบแล้วหดเธอปีไปไงแล้วหดตอนไงสามสับใครขันยาชนะปวดบุญหักสับคือในขนมที่กรมกลมเป็นหมองเธอในขนมตู้รถเพลิงในขนมเพลิงตู้ติดเพลิงมวยอะไรแบบโดยเธอในขนมสงอมเธอหนึ่งดาวโดยชั่วโมงปะไปจีจนปะในวัดขมายนั่งเตยจีปะปุลกอกรรมไปจีปะปุลกอขมายเป็นหมดโดตั้งจังไอ้กีบานโดรายจนาสมปองคละอากาศเลขาที่กาปะกีดะตู้สมบทเวงนวลเชี่ยจีเลขาที่ปีสมัยสลัดซอสจีเลขาที่ใบบ่าก่อนมาที่
đòi mình nâng mấy miền hai ca mấy cọ bắt luôn tu sầm bột nơi khai cả cái nào chăn con tu là một tí bạn bạn ấy thà bạn bị chăn ăn gọi máu bắt luôn tu sầm bột chẳng kể có xa rứ bạn hà sao là bạn thì bay tiếp bạn làm bay đâu chứ mua làm bay đi chăm ra chăn sầm con đang bệnh hay tên nó kê có chặt tăng sầm lợp to thơ chỉ là ni máu bạn năm mặc là bận buồn rồi thay thì mặc thấy tôi hành thay vui công việc toàn bộ sân bay nữa chỉ biết chăm hà sân bay được bay nữa chúng ta sẽ có thứ à kia đi khai được cả bạc mà đặt tới tập đoàn thì tí cứ nuôn chia thì bay sau thâm thì muốn vòn về anh chẳng được liền đến liền liền phụ phụ duôn được khả năng nói chuyện cái mình nên tha duôn đấy duôn chết máy duôn là cái liền thái nó vậy tập đoàn tốt thì nó còn chặt phát âm khi hai thằng vừa khai mở ra rút bình địa cam mà này vừa ở à bạn nắng chia là bỏ cảm xúc mặc mày quạt xạ là bỏ thơ chọn chọn chẳng á bạn tại tên biết liệp quạt xe tiếp sẽ tập vụ chọn nơi chỉ mua yuan là hốt nơi chỉ mua yuan bán nắng cơm dễ chẳng có tại quạt quạt khuôn ai nắng có bầm ra yuan trái nó còn lắm quạt bán chỗ từ thùng tập hạ đào chưa tham gia chúng có từ sống yuan bây năm mặc quan đồng buôn rồi tiệm chỉ một mũi có thứ làm hai thì nó mình cũng khai mà cái đó từ ngỡ vốn nó rộng hai mà chăn nắm mà mình ta lọc một cái chăn nắm học tập một mũi mình thấy mà đó từ tiêu tham chi vẫn có đồ chung mua bạn còn là có mà nó người tới chỉ bạn cùng mình đi cầm bút chi cái đó bạn ở tới chỉ cầm chi chặt tiền tiền nóng máu cái nào bạn nâng việc lại tới chỉ mua cái nào bạn chỉ chuẩn cầm là hốt đó là máy thì buôn thì trăm mà đôi chung một mà mình tại muốn từ mà mà hai cái máy cái bộ kê thì hai giờ mà phần bạn bạn phần bạn bạn phía sau cùng đi bạn và đây chỉ lo về nâng biên biên là tất cả mỗi cái tập phẩm bay những nghề cho mà toàn mùa chất sập về nâng sẽ được lại biên lại còn rất hơi sập chấn và hơi chấn tôi chung cho anh tôi cũng tập thăm tôi còn tổ tôi chụp rối nhỏ sẽ được cả cái nạn tạm một tiệm chúng mua tha ở nạn xế bị họ thay ba này là nạn xế rụ rúm chết khai bạn bạn chết đang để hái phong tôi cho nên hẹp pi nắng chân kia tầm rơi áo xả ca cái gì bạn dương hơi chóm ban này tham phụ muốn phụ bạn của mình đi tầm bữa chia nắng dương hơi chóm dương sẽ độ bàn hai phụ nông tham phụ khai khoan tăng cho năm toàn tổng phụ đòi học sự trầm màu và hai chân แต่การนั่งกำลังปุ๊บขมายกับหอมนั่งมันตอนคลังเต็มไปเลยอดมีนจราเต็มมีนผายจีงมาปอนเนี่ยบ้านได้กำลังได้ประกาศเราใช่นุ่งฟุ้งนี้ระนาดเซรุบุญจิตขมายนั่งก็ประกอบประกาศตามไปชุดจังยังมันต้องเตยจราเงารวมมือหนุ่มสายเนี่ยให้โบกจิตไปเสพโบกนั่งไปยืนตอบบอกวนขังจื้อไงนั่งยืนขังกระโดงมันจะกำนั่งช่วยบังเรียนพ้องช่วยเธอจิตตอบพ้องจิตเสพช่วยบังเรียนเรียนเป็นน้องให้ได้กี่หายทักมาระนาเซนั่นคือจับรำทักกาจิ้มมุ้ยนั่งปุกหมายหอมคนใต้เนื้อปนเนื้อใต้สลับซ้อการก็ชิ้มมุ้ยสลับซ้อกดเนื้อนั่งมันพร้อมจะตัวทักกาเป็นประกอบจิ้มมุ้ยนั่งทักมาระนาเซไปพัวสาวสลับซ้อนั่งก็มีประวัติการที่คนเนื้อรู้เนื้อคือจารณาประกอบเนื้อที่กรงคงเป็นนั้นเสนุกทรมตราลมน้องอ่อยตามจับก่อนให้กอดกอดรถโจ๊ปไรตามพิชนาบุปผาขับสับตมเปิลกันกลายนั้นเนี่ยน่าเนี่ยดมเราเอาปะปีคือจารณาสำนักนโรดอมเสียนุนั้นให้นั่งลูกสลดซ้อนนั้นมาในถาดมนางไอปะกรมในกรรมเจียนนั้นเอารับรวมคนนี้คือจันมาในบ้านคือจันกราวปีเกตุ่มเละเกหายทารับปะหาโนเกหายก็มันปะหาสนาเจนุปีปมกรดนั้นเป็นเมื่อนี้ใหญ่ตะคือกาบอชนาดดอกสกัดตกจัดเจนปีปมกรดสเพียบอแต่ปีกันนะเราบอเรียสุนกรมเรียนยงปองเซนุนั้นบานตุ่มเละดอกเจนเลยไงตุ่มเละปีตุ่มไหนปมกรดเมื่อไงที่นำไปมีเนียมปอนบัวจะสังเป็นนั้นก็จันกีบแช่กับหังยวนก็เก็บแช่กับหังสลายแช่ลงนั้นไอ้คังจมูกมันปวดลำนอลบ้านคือปวดลำนอลแล้วคือจีรัฐาปีบาร์บอกเซนุปีมุนมาปีมุน
ตอบมาไม่มีเนี่ยปอนบุญน้อยจะทำนั้นโดยเฉพาะเกี่ยวกับเชื่อกับทางไอ้คำจังนำไม่เอาปากกากำลังดาบอาวุธต่อสู้ในขนมเปรย์จมูกพวกขมายตาหอมดาบบานขี้ยันจังเต้เป็นน้องจันก็มันจุ้ยตาตาภายในต่อสู้ภายในปากไอ้ขาอาวุธไปซ้อมแบบจังจุ้ยตาไปยุ้ยก็ไปจุ้ยไปทายเทียบจุ้ยตาไปยุ้ยจุ้ยเกี่ยวกับการตั้ง การจะบอลเซนุเนื้อเทอร์จีประมุขร้อนไม่ช่วยนายยุ่งทำได้เป็นโจเปรย์มันทำช่วยปนนึงจันช่วยทางภายในนโยบายให้นโยบายการบอลเต้นนั้นการตู้เตี้ยผู้โพสต์ในทางจันก็เธอจอดนาการตู้บอกพ่อพ่อไม่เอาองค์การจัดเตี้ยอันจัดเตี้ยตัวสปอร์ทาร์รับทางปิดบ้าได้เซนุประกาศในขนมเปรย์นั้นเชียร์รับทางปิดบ้าสำหรับจำนายไอ้ลอนดอนได้ในขนม ตัวตราในตัวที่กรงคุ้มเป็นยังเจรจาเขาจะบัตรติดเนี่ยก็อาจจะยังมันติดบ้าเป็นแต่เรื่องเจ้าละนะได้ละได้จันช่วยชุมเชิญเอาอรณะเสตต่อสู้หรือไม่ต่อเออรูปรูปจิตไม่บ้าอัดมันจุกใจยังไม่ได้บ้าจิตภายในการตูดจิตภายในการตูดมันจุกใจกล่าวแล้วมันอาสนะกุยเนื้อองค์การ อันนั้นโดยเจ้ากล่าวชนะจัดสมบูรณ์มาให้เติบบานอาสนะอันนี้คือในชนะในชนะไอในชนะบอลมวยจัดสมบูรณ์บ่าไปนั่งไอเจ้าลูกปอดโลกสลดซ้อนนั่งกอดเมียนตำเนี่ยตำนองไอจมูกจันนายพรวดาวกับนักในการบังการปะกุมนิยังหาถ้าปะกุมนิขมายหรือการปิเจนนั่งคือประกาศหลังเราโยนคือเมียนอาจารย์จัดศอกนักอาจารย์เมียนนั่งไงเจ้ากอดเมียนตำเนี่ยตำนองไอจมูกจันให้จับปิเปิลนาได้บ่า จับปีเปียกอดในยีจอมนั่นดูขยมยีนั่นมุนหนึ่งติดจับปีเกี่ยกอดบานลางคืออาเกลิกาติกาปะกุมนี่ผมต้องผมสมัยปะกุมนี้นะก็จับปะดามให้ปะจับปะดามให้นำมวยกอดเงียบเตี้ยตุ่มเนี่ยน้องจมวยจันนั่งตั้งปีกอดเมรีนั่งจังนะมีกอดนะกอดสลายเลยที่มาอิสตัวจันนั่งจังนะก็จับปะดามก็ท่านในขนมในขนมมาจะท่านในกอดทวีการนั่นคือสัตว์กรมได้ยุนแต่หาย ผมได้ยุนในเปลี่ยนน้องยุนจมวยนั่งจันคือจันคอนโทรยุนเอาไปช่างอเมริกันบ้านการน้องยุนนั่งจันเตยต่อคราวมาเตยมันเปลี่ยนปัญหาจมวยต่อต่อมันหยุดต่อรบดับดับเปิดเมซ่าหายเนาะมันเปลี่ยนปัญหาเหมือนเต็มมันปัญหาเมื่อใดเป็นน้องยุนกดใบเตอร์โซเวียตเป็นน้องปัญหาบ้าเนื้อจึงมันยิ่งต่อเทียบในกราวเทียบ เนี่ยโดยเฉพาะยังมีใจมาบอกหลายนี้บางดังท้าขณะปะจีจุนนั้งการเดี๋ยวเบียบมาใช้โดยชั่วโมงบิดมาละโหดดอกตะการตะกำลังละโหดดอกแต่รวมกำลังยีเต้ตัวนั้งตัวได้ข้างระนาดเสกได้ตุบใบฉลามให้บกสลบมวยต่อเข้ามาพร้อมก่อนนึกว่ามันอาจตุบตัวนึงข้างลมนอแต่ยินนำริกังกอมโตให้นึงยุนขาข้างตะบง ตุกตนมาคือมีนตอบยึดกองในนั่งยึดนามขังเชิงช่วยช่วยชาวนาคือช่วยเถื่อตอบประกอบตอบแต่ตัวตาตอบตามมูลฐานนั้นก็ตอบมหยุนนะหยุดกรมนี้นะประกอบเธอจีเปะบังกองขมาหรือตอบขมาตะหอมยิ่งตามตึกปุ่นตอบหยุดมุนตะบงหลังชาวนามาคอยล้างมาเนื้อเดบิจอไปถอยเติมถอยเติม ไอ้ยังจังยังมันยังเคยทำในชั้นมาปอนมวยจะสปีเปิลไปเชียร์แล้วจุ่มกันกิตตะขอไปตุ๊กหนึ่งสปีนโชว์จังหวะนั้นไอ้พวกน้องเบียร์พวกจะก้องเนี่ยนะยุ่งอยู่นามของชื่อพวกอายุนแกอายุนทำไมขมายุนเวนะมันมีมัดดะจังเต้ต่อคืนทางลมน้อยบังสลับเต้สุดแต่ยุ่นอ๋อเกี่ยวพวกน้องใส่ยุ่นเบียร์ถืออันตะเคียนมั้งเบียร์ถือปลาด แต่จะเป็นหนังหายคือสำหรับปีบ้านวิอารมณ์ธนาคือจำบ้านครูมีเจ้าคือจำบ้านเสียยุนโดยเฉพาะเตรียมได้ชโลบคลั้งได้ใบคลั้งเหมือนเหมือนขมายขมายไปหายเชียร์เหมือนยืนเธอประกอบปฏิบัติการทมทมโดยจุดตัดปฏิบัติมาชโนไอ้ไอ้นั่งเตยเตยคือยุนเนื้อเธอปฏิบัติการออกการออกมาจำวันในไทยยังเป็นพอต่างกรุบกรอนให้ทากองตอบเวียดนามกองตอบยุนนั่งมาหลกเลยเนื้อเลยตึกใบกัมพูชีตั้งปีอยู่ห้าหรือหกดอล คือสำหรับเมียนสะสอบยวนหรือก็จับบานถึงรู้จุดดำมันในทางองค์การสหประชาชาติหรือก็อเมริกันนั่นก็ดังเรื่องนั่นแหละให้ไอ้ก็มันเถื่อนระกุมตั้งเป็นนองเมาที่ดังก็ปฏิกิจันกิจยกเลยหรือเสนุธาเสนุนั่นมีประกาศตระหนักเสต่อสู้จังมันตา
cần được tam bất ở lấy các sản phẩm phụ rồi nã xế chip xếp phụ để sản lãnh xe cũng là rót châu prey chỉ hạt prey mặt kỳ kia châu tức và phụ xì vơ này sai này ấy để cái thà thời ca chỉ tròn kha này sản lãnh xe lúc nào rót châu prey nó cùng người yên đuổi nó cứ có xì vơ sát sao ấp che khi có buôn vô thì ấy được và cứ cái ao tuôn này tí ạ chấn ao tuôn này tí tới vuôn chỉ này bằng riêng phụ nó mình mét là bằng riêng tập từ việc thừa sắc thế việc thừa thì hiến thế riêng thương nhiều bài khá mà ban này kia châu mà nó cũng chỉ có mà đi phần nào lắm hay nâng từ châu được biết à biết tru tra biết thừa rót bao cài mà biết có mà đi nâng á riêng phụ khai mình phụ khai chờ thương chân bên này chắc ban tập cái gì cái đó hỏi phụ phụ nâng tới chỉ ca cho hà phụ vốn vốn cái phần riêng phụ nâng vậy chợ vậy tới khai là nặng xe nâng khai cả hòm nâng chịu xét khai là nặng xe nâng cứ chỉ côn sa côn sa hà trọt địa bát ca rừng tha tu thử ong ca tu mạch ở cả xã hà nó cứ vốn cái nhà bằng liền người liền nơi không tập tay khai nó là kia đập bao má cái do mau liền mình cái lại nó miếng khai dương năng dây môn nhóm hai bạn cho bạn nơi không tập tay khai cái thằng liền chẳng trên liền là cái hai ca già lại thì mà rồi khỏi lắm con sai nó có rất tới đó còn có rất tới học vốn là ca có nơi nơi không chấm băng chuối nơi chuối bộ mặt khó mà cọt cọt tất cả hát bật bơm nơi con ông thực đấy mà này cứ yuôn này tăng hát còn tăng tiền nông mẹ cọt co yuôn tăng tiền môn cọt rất tới sọc chuôn mẹ mà đúng rồi chắc bạn này tha còi pe rụm đỏ cho nam chặt sụp buồn thằng ai bẩm bơm mẹ cả ra nưng crom can nằm nát mà chấm nuôn nơi con ông được bỏ bòn phải lại bự xa nưng cứ được bỏ bột bột nưng miền đồi chè hình chấm rần chia sim hòn sàn ấy lạ nưng hơi lang mà cằn lại bắt to tiền hạt ấy ban chia bị chia bột đặc mai dương lục mình đằng hơi nơi tại bắt to quan trầu ở bộ quận đặc nòm được tiền nhóm trăng vậy nưng rửa nưng cào tích thì nhóm trăng tiền nhà rửa đi chặt chặt trầm nưng ở chợ bạc sân bạn nè การป้องในไงตับเปิลเมซาจะตรามนั้นยืนท้าขมายกระห้อมหรือก็ยืนหายบางอย่างยืดหายติดประกอบกีธาปุระนาเซบอเซโนฟุ่งนั้นกินเนี่ยกินนี่เราทับบาลกีกลายศกกายเราทับบาลอีกนั้นกินมีประกาศต่างติดกราวอย่างประกาศระนาเซนคลีมันขณะคือหายกีรีบจอมเราทับบาลโดยเฉพาะตับเปิลเมซาชนิดประดับประดับชนิดเตลือลมตอบลำนองคางรับทางอีบาลำนองใช่ไหมดาบบุตรตอมเปิลในซาเทียมยังเคยเนี่ยจับปนามจับปนามที่มุ้ยคือการสำลับเนี่ยกีจับปุลำนองไอ้เด็กอ้นบอลลำนองไอ้ลงบุเรศไอ้ตึงบุญฮาวสรีมาตายเจนจีออกมาสำลับเจ้าเรื่องสำลับกีธาเนี่ยนโยบายทมทมแต่ละน้อมเนื้อขนมระบอบมุนอันนั้นสำหรับนั่งสำหรับกระไรมาทิพย์คือสำหรับปัญญวอนมาคือสำหรับเพียบเพียบนั่งมาจำล้อมาคายปีคายที่มาเพียบเพียบอาจจะดังมาปะเพียบเพียบมาเป็นไงดอกผลปีเมษาชนำจัดสปรัมนั่งโดยจิมเมียนกาจอจากาสัญญาทาเอาอีกองตัวได้ใส่ซอลระบอบลนนนั่งมาโจรวมจมวยนั่งกองตัวหนักเซนั่งให้ประจบสังเครียมมันในทันจังไม่ไม่ไปเช่าไอ้ปุ่นนักด่าวุฒิไอ้ปุ่นตอบลนนด่าวุฒิไปพูดใช่ลุกลนนนั่งกอดจีปุ่นมาจีมุดตุ่มถนัดจีบวยลุกสลดซอปอดปอดกอดนี่ยัยแค่ถ้าอัดไอ้เตอเอาจะด่าวุฒิเตอยืนหนึ่งเลือดแหลงตัวคนตายเตโนสลดซอโดยจีมันเลยตีกรงตรงปิดมันดังเลยนะพ่อไอ้ที่สำหรับจังปัญหาโดยฉะนั้นยังมือเขยหน้ากาอาการอนุวัติการกำสำลับนั่งชี้สนใจมุ้ยบันทึกการชี้เนี่ยระบบปฏิมุ้ยมันเลยปฏิมุ้ยโดยขนมปวดติดตามอะไรซองเลยกระร้องเตยชี้เนี่ยสังเกตในปฏิณะกอดสำลับกินดูชี้เนี่ยจังสำลับหายกินรถเอกสารจำแนกดังสำลับปัญญวันติดสำลับยังเคยเนี่ยบรรณาลายชี้ในวัดถนนมากินตัดเจงโยตัดเจ้าคลิปคลิปที่พวกนั้นชี้บอกเอกสารมุ้ยได้แต่ขมาอาจจะดังกิจดดมันเจ้าแบบไม่ไอ้แต่ขมาได้สอนรู้นึงกอดคลายเจ็บปีกาบาปทอบาดได้ซาเปวิเลียมเมียนกุมนอดขยมส้มสเลบัดสมเพียรเวียงขยมบาดนึงโลกวัจนะเทตรมิสันส้มอโลกเนียมรองจำสนาเพียติปีจิเพียบันตอส้มออกคน
สำหรับโลกเนี่ยเนี่ยได้จ้างทั่วการตุ่มเนี่ยตุ่มนองมักกันจอยนารุมนักจัดหมายส่งจัดตองตามหรือยะอีเมล knlm 2017@gmail.com หรือก็ตุ่มเนี่ยตุ่มนองตามบันไดสังคม Facebookคือเมียนชโมธาเจ้าละนารมดอกเจ็ดขมายสะเซจิพิศาขมายเขียมมาดซอสวรรค์เนียตีสำเลยรมดอกเจ็ดขมายส้มออกกลบาจะเรียบสู้ออนลนเนียงเมนสตาฟจิวขมายปีภูมิโลกยติกรุปรับอ่านจูบเนียตีขนงเนียตีเสียเพิ่วรบบอลุยเตียงบาองกาเจียนโนนาเมียนมิดเนสตาฟคลาสมสดายบรรโตขยมถามาได้ก่อนเป็นโยกเรื่องนี้มาอ่านจูโลในเนียงสดับปีอยู่นามาให้ยังไม่เอาบอมปนขมาบานดังเรื่องก็มองคนขยมตัวเด็ดบากยังเคยสืบเผารบอยเตียงอยู่อ๋อมันได้ยงมาอ่านปลุกยงจมเรียบตรังยงสอบขมายกระหอบหนึ่งโดยโลในเนียงได้ร้อนเอาจมูกปวดขมายกระหอบหนึ่งได้มันบานสิกได้ถักยงสอบขมายโนเต้ยงสอบเอาไว้ได้ปวดเวียทเวขนองเนียมในขมายกระหอบบ่าแล้วมาดังไทยยวนเอาปีกราวหนึ่งตัวเด็ดเหม็นเต้นก็ดังอยู่อ๋อเราชื่อไรจังแต่ยมมันโจจัดเรื่องดักกันรอมาหายมาปีมันอาจดูเวียบ้านบ่ากรันแต่ถ้าเนี่ยได้มันเรียนประวัติศาสตร์กิธานจังนะฉบับเชียนหนึ่งจูบประเทศหนึ่งเรื่องได้พฤติการได้ขนมประวัติศาสตร์เตี้ยเจ็บผมขาดดิฉันแกเอาเยื่อเรียนปีอัตยตะกาลทำใบกาเปียกับเอาระบาดกระน้องเวกาลาหมดเตี้ยบาดิฉันให้ชมสมบรรโตอ่านให้สมตัวข้อตัวไอ้ดังอ้อบาสันจะจังบรรโตขย่อมกับบรรโตถึงเจ้าแต่ปีมุนมุนเมาอาจหนึ่งเมียนเป็นเนสดับติดบากย่อมรองจำเอาเมียนบองโอนเป็นเนสดับวิชูเยิงกราอันบรรติดเมาดำใบหนึ่งอ่านตัวเวซัมลงสกเรฟีเยี่ยมบากอย่างน่ากระดาวสมคอมพลีทบรรโตสดับให้ก็ตรีริพิจารณาทั้งนี้ยอมอ่านมาดอลจุ่มปุกที่มาเพยมุยในเสือเผาแต่เมียนจานจุ่มปุกนี่แต่ก็จิตจับหายบ้างสไตปิการอนเอาขนองระบอบยุ่นก็ไม่นี่ปีทั้งไงที่มาเพยพรำเมษามาปั้นประมูลรอยจัดสะประมูลดอลทั้งไงที่ดับประมุยมิถุนามาปั้นประมูลร้อยแปดสับทั้งไงบรรโตบรรตบยีเตียงดาวเมลจมกาพลายเชื้อทัดนภูมิกรายวัดรมดูลมวยตรัวกระดาบีวัดรมดูลระโหดวัดโปธิวังกระเคยนำเชื้อสีพลายกรุบทุนสวัดกระยังกระยังเราเพลิงแช่คลายเปียปิงจำนายพระเทวีลาเกลืองเชื้อจำนวนใบรอยขนองเรารู้เรือดักนำเจงอรุลิงสลตายกำติกอัดนึ่งจนดาดัดเทือบีทมอเป็นยีเตียงบรรจูบตายใส่เมมายโดยครวนกวาดและเตาปรัดปราประได้โกนคือปรัดสลับสำนักนกนองโกนขตมโต้โต้เปราะสลักโดงขมิ้นจินจังขมิ้นเกรองคุยหรือเด็กตลอดใดเป็นจูบเขี้ยดอยใจดันนี่ก็โลดเอาเขี้ยแกงหมัดหาในเย่สังมันรุ่ยกรุบกรุบเขี้ยกระวีกระบาลเมียนตายตึกเนเตเชียสมนัวหนึ่งเชียจำลายยี่เตียงสู่สกตกเซิงเซิงก็ดังท่าครูซาหนีมุยหนีมุยเมียนสมาชิกดับเนี่ยเตาสลับอย่างเต็กบุญเนี่ยเมียนครูซาคลาสอลนรกแต่มันเนี่ยเมียนครูซาคลาเตาสลับพดปุยเป็นนู้ยี่เตียงก็อุดหนึ่งเกดายเมื่อเจ้าครูซารบบอกย่อมปรำใบเนี่ยสอลนรกแต่ปรำเนี่ยครูซาโอนบังการบอกย่อมดับใบเนี่ยสอลนรกปรำปีเนี่ยกรุษาขมุยระบอกย่อมประบุญเนี่ยสอลนรกตายมาเนี่ยกวดกรุษาระบอกโอนทลายย่อมบุญเนี่ยเต่าสลับพดปุยย่อมสะเซเจียวตีหอนี่จังมองหายถักไม้ยื่นเต่าสลับเจียงแปะกันดาลมายางเตี้ยเนี่ยเซสอลนรกก็เพียคลุ้นต่อการปฏิทิบใบโดยเจ้ากรุษาใหญ่เตียงจะดามขมิ้นสอลนรนามาเนี่ยนรกขมายเตะละหนึ่งละថ្ងៃបន្ទាប់មកយាយទៀងដើរមើលទីក្រុងបាត់ដំបងមួយត្រួសកាត់ចេញដំណើរពីផ្សារវត្តលៀប
ดาเวียงมันตีเป็ทมต่อการเพลาเล็กมวยสรอบตามบรรดาวิดองสตึงสังกายต่อการสาเลือในเมียนจำง่ายเจียงบุญกิโลไมล์รวยกัดตลอดเวลวิ่งดาตามเพลาเล็กใบเอาปุถุเอ๋ยตีกรองมวยดังมูลสอลแต่สมบ่อตีกรองบัดดมบองเจตีกรองทีปีในประเทศกัมพูชีเมียนบรรดาวิประวัยประมวยกิโลไมล์จงคางเจิงเมียนซามุยคือซาวัดเลียบจงคางตะบงเมียนซามุยเตี้ยคือซาเลอซาทั้งปีนี้เตารู้เรืออ้อรุลิงนกกันดาที่กรงเมียนเตี้ยซาซาเทียนะมุยอย่างท่อมบรรดาอิประไว้มรอยไม้ตัวตึงประหารสายสมัยเมียนทนอลปัดจุ่มวิ่งสระบรรดาอิทนอลนี่เมียนหางโลตุ่มหนึ่งครุบมุกเมียนแต่งโรงก้นเนื่องเอาสัตว์สถานจะดามคางตะบงซาทมสรอบตามบันดาลเพลาเลยมุ้ยเลยปีเลยปีกันละหนึ่งเลยใบเมียนหางลวดตุ่มหนึ่งกรุบมุกประมุ้ยจัวบันดาลประหารพรำรวยแม่เมียนแต่งโรงก้นโรงหลักเฮาหนึ่งอสัตสถานเจดามพองคางเชิงซาเมียนหางลวดตุ่มหนึ่งกรุบมุกบุญจัวเมียนแต่งโรงก้นโรงหลักเฮาหนึ่งอสัตสถานพองได้ไงที่ดับปรมปีไข่เมษามาปั้นประมูลโรยจัดสปรัมห้างเตียงนี้เมียนตุ่มหนึ่งครุบมกปิ้งปิ้งไอ้แล้วไงที่มาภัยปรมใบเมษามาปั้นประมูลโรยจัดสปรัมบุญมาองประหารดับมวยที่กรองบัดบ้องสัลตายสมบ่อสมใบแต่ทวีมองอุ้ยก็เท้าดักดักนำเจงออร์ลิงไอ้เมื่อเคยขนมห้างตะนุตัวเตสอาดตัวชนายบางห้างไอ้เคยเจสได้ทาประเทศมาเท้าวินเนี่ยแฮนเฮาขนมระยะเปลองกาตัวตัวใจจุ่มเนี่ยคือองกาบ่มพลายติดบ่มพลายตีจังอ้อยีเตียงดาวเมลบันดาฤทธิ์เฟอร์สำนัวสู้โดยเชิงเอาถ้าตาองกาอัดรูปอัดเรียงนี่เธอมาได้อาจดักตุ่มนิ่งกรุบมุกหนึ่งกลับสมบัติเสียงเสียงต่อจราอันมหัศมีพร้อมจังทวีบังอุ้ยตกตู้จึงมาเกรจะดามต่อกันตีน่ายีเตียงดาวตัดดอกสาถมก็บัดช่วยดาวตามเพลาละเอสับแต่เคยเยจ่าจ่าบุญเนี่ยอังกุยตะได้เอาความจึงกว้างระเบียบอ้อสังคมเยเตียงดาโจตะจูบจุ่มเรียบซัวสกตกเยมันเนี่ยอะไรรับถามกรมกวัดตังบุญเนี่ยนี่เราประพระกรุซาออร์ลีนกับบอลขี้มาสมณะเนาตินิจียงมวยขายหายโปรดเถิดดำนาตะมุกเตี้ยเลยรุ่ยเยเตียงสัวถาตามาจ่าห้างต่างหลายนู่เมียนมากันตีลมเนรุเต้เยตาได้ชายหลังถาเมียนคลาคลาได้เพื่อจราอันใส่ใส่บรรทายมาดอลคืนฟื้นมุกสงวดกรวีกบาร์โดยดาจังบันเต๋อเมียนเนกล่าดามาดอลเพียมกับโจลน้องห้างดับใบจีเกอโรเมียปิกดับคล้วนบันกอบเหล่าตุกจำนายโบโดยเวียตามคลัมเมอร์จินิกเปลเนนุจังปีห้ามาวิ่งเวียพลอนยกออร์ลลิงรุ่ยบังสำหรับเจ้าโนติโนเต๋อเมียนเปคล่าเวียจับจ้องรุ่ยอากอมาดอลมันติกมาดอลมันติกกับย้ายโรเมียปิกอติฮอโดยกรมระบบกัดบุญเนี่ยนี่เราบดโดยโจรมาจับจองแต่งง่ายเวียเวทุบบาปอย่างเตือรุ่นเยี่ยมเนี่ยครั้งนี้เมียนเมียปิดมือกันจับเอาเวียเตอปลวกย่อมบานโรยคลุ้นบรรทายเจ้าก็ซ่อนเวียอาก็เยี่ยมเนี่ยแอนนอเมียนระบัวอย่างทุ่นในเยี่ยมเป็นกาดดาวเป็นรวยมาย่างเตี้ยขนมตีกรองเขมียนเอาไว้จังอ้อเขมียนอ่องก้อเขมียนอ้อเขมียนตึกเย็นนี้เลือกได้จึงออลพรมอย่างปราบเยี่ยเตียงท่าเปลดันดำสลอเต้าแต่ปุ๊ทวีบังอุ้ยบะใบตังนุยอมหมอดดเต้ากาตึกก็ยัวโกนลังโต้มวยนุตอดองตึกสตึงดูชนะกรมระบบกัดตังบุญเนี่ยอังกุยรองจำเปสลับแต่ปนอเยี่ยเตียงสลอตึกในคราวคราวอันนัดดอลเยี่ยตังนุครั้งนะกัดนึกโง่ขนมจัดท่าเอาขมาเหม็นกูทะเลดันดาบดอลธนานิซะกระหายตลอดเขมียนนาอาจช่วยนนาบานไล่ยีเตียงก็สมเปียสมเลียเย่ตังบุญเนี่ยนู่รวยกัดดาวตะเมรรงละเขาบะเซงทัดนอกขังเจิงสาทมดาเยี่ยกองเป็นชี้อ้อยบังหัดละเขาเกี่ยวชั่วท้าละเขาจีดกรมนี้สมณะนอสายระเฮมระหามได้พิจารณาเขมียนกันเตลเขมียนมุงเปลือกดำสลอเต้าแต่ปูทวีบังอุ้ยตกตูบะใบเต้ากาตึกก็ยัวลังตัวดองตึกซึ่งจังได้เขียนหนอนนะเต้าสมณะเนจันตีปีหรือตีใบลายโปรเจกันไลน์ได้เกิดตุกสำหรับจูโนมตัววิ่ง
Dây tiên đã tổ căn sàl đại kê cầm bông bằng hạt lạc hôn gật phía rung phơ phlức bỏ nổ mục sàl bằng hạt lạc hôn gật khơi ẩm bèl. Đà hô hiê chanh bị tràn rồi bao phục cân chá đà bình chế ai đăng thà kê bàn lẹ túc chì dù chân nằm ở hơi. Dây tiên xua sầy dùn Hà Nội đọc mê mẹ nẹ đà chế nẹ thật tuôn khó trâu cầm lạc hôn thà. Tớ bàn ẩm bèl bì ná chân mẹ lẹ sầy dùn nốt sài cạch gò bòm tàng sài về nhây thà. ประเทศขมายมันคว้าอัมเบลเต้คือขมายกระห้องปรมโมลโยกมาเละมันอ้อยประเชียชนขมายโฮปติดตาสัตว์ไงนี่อัมเบลเมียนจันรวยบ่าวแต่เวเลตุกนกนงรงก้นเอไดน์นึงขนงจงรุกทัดนกบ้าสถานีรถเพลิงจะดามไงที่สามสับเมซามาปันประมุนรวยจัดสับประมุนมองประหารประมุนพฤกษ์ยี่เตียงเพื่อดำน้ำต่อรงก้นเอไดน์มาดองเตียดอัมเบลดอลองกาจัดโคเข่า และตุกนอริยะเปลไซสบุญคายบังออดเมนออยขมายซีกับบันเตรยวนฮานอยกับทเวียบังโฮเจงปิบาวกับปุกรับร้อยดังนุโดยตึกบะตมนุกออยขมายกับดาวิสไรนี่เจียอติฮอมวยเตียดซัมตตามปีอรบตางเวียงวันติงดาบานปัญญลนิสัตจำนันตีมวยกาปิยบไงตีมาไพ่ปรมใบคายกลมแพชนำมาปันประมุนร้อยไซสับปรมใบนาเกฮาวท้าเทวยอสังคม รู้จุ้ยเอเมียนสังคมลังวิ่งไงที่ปีใครอสเพียมาปั้นประมวลรอยจัดสะประมวลมองประหารประมวลปรึกยีเตียงโจกันสลาคายบัดดับบ้องเซิร์ฟสตองโรกาเถอเป็นนุโลกเซินดังโลกเซินดังเตรยวนจับคล้วนในชนะมาปั้นประมวลร้อยแปดสิบบุญเจเนะบอกปลายเพียสายยวนขมายกระเลขเคิงกวด ก็เพื่อกายวิกาปรับยีเตียงท่าโลกสมจูบเส้นยีเตียงก็ดาเจงปิจูตัวโชคมาจึงเจียงจำโลกมวยสันตุโลกเส้นดังก็ดาหมดจูบเอาปยีเตียงบังโฮตึกเพลย์รอลิงรอลงรุ่ยสับปรับกระถาสมบองกับดาเปียสเพื่อกายสอนนะเหยื่อกองกับปงแต่เซิร์ฟโรมุกอดิษเนรัตกาหรือหายก็เกี่ยก็ยีเตียงบรรดาต่อการกับโนมเบลโลกกาบอมเบลปีลีดจระทอง เขาเอาเยี่ยงให้สับปรับมาดองเตี้ยท่าดับใบกับออยยุนเวสองไซสมบองโยอัมเบลนี่ตบเตี้ยวิ่งย้อมหนึ่งโพเวียท่าบองใส่ย้อมหมอกโรคซ้อมอัมเบลในเย่บานตรำนึงโลกสันดังก็สมเลียเยี่ยงเจงเต้าเป็นโนเยี่ยงพเนจรมเพิ่มพลึกมาดองเตี้ยประเคยประจีเรียขมายเจริญเสียเปียดดังอะไรใหญ่โชว์บรรทอกันตุยขเนี้ยมุกโยยมจำตัวอัมน้อยอัมเบลปียุนก็ระบายนี่ประสานะ เมื่อเจ้าประเจริญขมายกับปงแต่อสังคมรองจำเปิลสลับสลับแต่คืนยวนฮานอยมาจุยเมนประเจริญขมายกับปงแต่อสอัมเบลซีสลับแต่ยวนฮานอยยกอัมเบลมาใจเอาอีมูลไฮนี่ประเจริญขมายแต่ควากาปิจารณาเป็นบานศึกษาในโยบายบานฉบับล้อใบจะแต่กูดอ๋อคุณยวนฮานอยได้เจียเมฆคิดตะก้อนึงเจียเจ้าเลี่ยนเปลี่ยนพร้อมรับสมบัตินึงตึกได้ขมายตัวเอง ยีเตียงโชเมลกายวิการบอยยวนลุยอัมเบลระบขมายหายกับปงแต่ยกหมอกใจเอ่ยขมายโดยกุ้นอย่างชื่อจับกัดกรวีกบาลรุ่ยกับเวลตรรับต่อการโกนโตมนกรายวัดรมดวลวิ่งกัดตั้งเจ็ดหนึ่งโนรึงปังอัดหมดนำโกนตั้งปีเนี่ยกับก็ได้ดำดำนำตามธรรมดาตัวเฉยเคยเนี่ยสลบเอาชู่ชอบอกบูลขเนี่ยดาวจะเจนจอสลบโดยกี่หายกระทินคือเรชนังตะรบองกอก็ได้ นัดไงดีใบแค่อสุเพียชนำจัดสับประมุนมองประหารประบุนเมียนโบโดยขเมงขเมงใบเนี่ยเจียยวนเวกันอาวุธครบได้ดาวเป็นเน็ตเมอร์ภูมิวัดรมดวลเวียกระไรเคยเจียเตียงหนึ่งโกนโกนระบอกกัดกำปองดำโปดเวียสองไซเจียมันจ้าภูมินี้คือเจียมันจ้าเตะเติมหมอกดอลโบโดยดังใบเนี่ยนี้ก็บรรดาคเนี้ยต้องเป็นเน็ตเมอร์จนได้สตีฟองไอจนเจียงเจียทมอดดอ รอลงสลดาซอลจนครึ่งกันดาวิลเมนสายเพลิงจับควัดควายหน่อยเวียสำลักสำลังยีเตียงปรมเตียงในเยคเนเวธาเยนี่เมียนสดกสดำนะบานในเสาสังลำเตียนี่แบบละออสอาดนะยาในโตเด็บลำยีเตียงสตับลือเดชเนาะกัดกอดดาวตะจูบโบโดยต่างนุก กัดเลยโลกเรตามชาวมือเรียสันรุยหายก่อนในเยธากรุบโกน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 ซอกสบายเตรือเจ้าก้อนโกนใบจ่อยหน่าแต่งใบเนี่ยเมียนอารมณ์ด้วยจิตเพี้ยเวบบางในทมทมสำลังมุกเนียมวยสันตุ
รวยเวสมันเจอเยี่ยงต่างกุยเลยจันดาเวียก็สู้สกตุกพร้อมจังสู้ประวัติระบายเยี่ยงเจ็บปีเซเวียจังดังตาหัดไม่เยี่ยงเจ้าหนี้เยี่ยงภาษายุน เป็นโนยเตียงเลยโลกโพธาปุกจียุนมาได้จิตขมายเพราะปีเปิลมุนมุนเกิดปรับบดโดยถ้าเกิดจิตเจียยุนบดโดยต่างหลายนุตายตาบังฮันอารัมจำไรจำไรนะจำนายประเดี๋ยวบอกกัดชมวยีวินทรีเจียเจียยุนเติบองกาสำหรับเจ้าบดโดยหรือชมวยนี้เวชื่อมร้อยเพียร้อยเติบเวียนยีตรังตรังขมิ้นเหลี่ยมท่ากวยสไดนะกวยสไดนะแอนมาได้ไม่เป็นประมูลครัวซานิวัตการประเทศเวียดนามกับพิชนำจัดพรำ บดโดยประมูลอนุกจนยวนบานจำนวนปีไซเนะดักนำกิจโยกตะตุกสกยวนเมบดโดยนิชมวงเหวียงวันติงเปะสะใบเจเนตตัวข้อเท้าหนุ่มวัดรุมดวนนี่เวียบัญเชียธาเปลนาคลาคลาดาบดโดยโจรมาประมูลอนุกจนยวนจำนวนประมาณดักนำยกเต้าสำนักเนาประเทศเวียดนามเจเปเซคแคดบัดดมบอง เวียบานเป็นจูนอันนึกจันยวนต่อการประเทศเวียดนามจำนวนใบเลิกขบวนกระโนดสันดาวตูกท่อมทอมดำเรียบจูตามดองสตึงสังกายตรองภูมิแควตคุมเปรย์ตุบเหมืองวันติงสำลังมุกเยี่ยเตียงพรมตังบัญเจียเตียธาการนอกบ่แม่นำครัวซาในวัดต่อการประเทศเวียดนามไม่เมียนบารมภัยคลายเอาไว้เต้ตามตูกตามขบวนเมียนชัดใจกันะกรรมการเรียบจำใบตึกจูน รู้ดาวประเทศเวียดนามองการเลอเมียนชัดแจ้งที่ลุมเนาเอาสำนักเชียร์ลุมดับลุมดาวิจำนายโกนโกนรบมาองการเลอบรรจุนเอาโจเรียนดาวสไรตามพนัยรู้เรียนแจกจับองการเลอบรรจุนเอาหมกันประเทศกัมพูชีวิ่งคนตายเต้าปลายชั่วเจ็กไม้แตงอ๋อรู้ดับเหวียงวันติงปรเนียสับครุบจำลายอย่างนี้กัดกระซูบรรเจียธาโกนติงเรื่องนี้เป็นหรือ อาติงสาวอย่างรีเรียให้ชายท่าปิดหน้ามายีเตียงก็ชายหลังท่าสดายนะสดายนะชมข้ออรลิงปนตายขนองแบดงกัดชื่อจับเอ็ดอปมาเกิดนึกขนองเจ็ดท่าขนองเรียเปิลบุญชนามควดเกิดเคยเติลพเนกเกิดบานตัวตัวแต่รุ่นกรรมเติลครูนองกาจัดการสำหรับเจ้าเพลียมเพลียมเนี่ยแจดังปัญญาวันประซังจีจีดขมาย เรียกขมายนาได้เหมือนตันดาวเวนสลับองกาทเวเตรุนกรรมไม่ก็ได้เอาแต่ดาวสลับเรียกขมายเซซอลหนุ่รัวองกาโบดโยกอ๋อปีครุ่นมันเนี่ยมันเนี่ยซอลแต่บาดใดตัวเตะละหนึ่งละตายหนุ่เปิลนี่แฮดไม่องกาใบเจียบรรจุนโบดโดยหมอกันประเทศกัมพูชีพระโมลันนึกจนยวนดักนำยกตะเลตุกไอศกยวนอย่างจัง อันนั้นก็จนยวนต่างหลายนู่เมียนลานเมียนตูกเมียนกันโนจี้อย่างสรุลพร้อมจังเมียนมโหบตึกซีพักอย่างครุบกร่อนอันจังเรื่องนี้จำไรนะนี่เจี๊ยบเป็นลือลิจเจงอย่างชบ้าทาองกาคือยวนฮานอยอย่างปิดประกาศจัดตั้งปิดไก่หนูหมากเวียงวันติงแต่งแต่โจรหมอกันโกนขโตมระบอบเหยี่ยเตียงสมซัวสกได้ศพตุกเซมเซิงไงมวยติงสมแต่งตั้งเหยี่ยเตียงเจี๊ยกิ้งสโลบโยกา เป็นนู่ยี่เตียงเทวเจริญงวงสู้เวทาตาเก่งสลบนี่เกิดเทวไว้เต้าเหวี่ยงวันติงปิงจัดชายหนึ่งสมนวนนี้นะเวียนหยวนย่ำโปร่งแตงเป็นยอดท่าไม้เต้าเป็นนิดสังเกตโยกาลุยพัดดาวปอดมีนเอาปลวกย่ำองกาเลอระบอบเหยี่ยกองจังดังท่าตาประเจี๊ยนขมายดาสมณะนวัตรมดูลภูมิวัดเลียบตาปีดามเจสไอเจสไอเจปิเซปลวกย่ำจังดังท่านหนุนนาเถื่อกาจุ่มนันสไลเซียนุจุ่มนันหล่นนอลเจ็กไม้กระห้อม ติ้งสัญญาปอดโปดองกออยเตียงนเปนุกัดเมียนกาบารมเจครั้งได้ครวนกัดหนึ่งไอ้ก็เจียมนุมเนี่ยดาองกากำพุงตะโรกมุกได้ดำใบประกอบเจ็ดเยี่ยเตียงสะใบเยี่ยกองติ้งยกกระสายยวนมวยชัวยางยังแปลมาทาประเจี๊ยจนเสเซเจียเปียสายยวนมาเอากัดอ่านเจียเรียงระเปลวในสายกระสายนี่เยี่ยเตียงบันดังท่า รัฐบาลประเทศเมริกันประเทศเดียวยวนฮานอยชนายประเด็จบังการล่างรวยจัดแต่งตั้งเฮงสำเร็จจากมาเยี่ยมิงปิชนามาเป็นประบุนร้อยจัดสับดอลจัดสับปรมไปเจียเมย์เป็นเจียการในกองพลเล็กประมุ่ยเอาเฟอร์เจียอาเกะเลขาธิการมาชมปะบังปิมุกเวียประรบเฟอร์มีติงดอมมาฮาวลารึกออบออสาโตควบอนุสาวรีไงตีดับปรมปีเมษามาเป็นประบุนร้อยจัดสับปรม รัฐบาลยองยวนฮานอยดมกอลดมกางไงที่ดับปรมปีเมษาจัดสปรัมนิธาเจียไงดอมมหาโจกใจเจียไงมหาลดพลอเวทาใจจุมเนี่ย
ในថ្ងៃ15 เมษายน 1975 ដែលបង្កើតឡើងដោយហូជីមីងបុនីរដ្ឋាភិបាលប្រជាមានិតកម្ពុជាប្រពត់ធ្វើជារៀងរាល់ឆ្នាំមហាវិថីនៅក្នុងរដ្ឋធានីភ្នំពេញបែរជាកែប្រែយកឈ្មោះមេខ្មែរយេមិញមកដាក់ទៅវិញមានមហាវិថីនរោត្តមកែឈ្មោះជាមហាវិថីទូសមុទ្រមហាវិថីព្រះមុនីវងកែឈ្មោះមកជាមហាវិថីអាចារ្យមាន ដូចគ្នានេះដែរនៅលើប្រព័ន្ធអ៊ីនធឺណិតនឹងតាមបណ្ដាញសង្គមនានាមានរឿងមានពិតមិនត្រូវយកមកបង្ហោះច្រើនតលតែមែនទេពិតខ្លះមានពិតខ្លះតែភាគច្រើនច្រើនជាការនឹកស្រមើស្រមៃដោយចេតនាចង់អួតប្រាប់គេថាខ្លួនចេះខ្លួនដឹងខ្លះក៏ធ្វើដោយចេតនាអាក្រក់ដើម្បីបង្ខូចឈ្មោះ ជនដែលខ្លួនមានចូលចិត្តឬក៏មានក្តីសង្ស័យថាជាមនុស្សមិនល្អឬជាសត្រូវជាដើមបាទតើអ្វីទៅគឺជាការពិតរឿងពិតព្រឹត្តិការណ៍ពិតនោះចម្លើយគឺអ្វីដែលមានមែនឬកើតឡើងមែនជួនកាលយើងក៏មិនអាចបង្ហាញភស្តុតាងឲ្យសាធារណជនបានដឹងបានឃើញហើយជឿថារបស់នឹងរឿងនឹង វាពិតប្រកបមែនឧទាហរណ៍ការសត្រូវរបស់លោកថាច់ងុកថាច់ប្រធានប្រតិបត្តិជ្រើសតាំងដោយសហព័ន្ធខ្មែរកម្ពុជាក្រោមគេចោទលោកថាបានទទួលលុយពីហ៊ុនសែន 1 លានពីលានដុល្លារសត្រូវទីនេះគឺក្រុមខ្មែរក្រោមដែលមិនចូលចិត្តលោកថាច់ងុកថាច់ឬមួយ ខាងពួករបស់សួនសេរីរដ្ឋាបានដើរផ្សព្វផ្សាយថាលោកជុំគិរីបានទទួលលុយពីហ៊ុនសែន 1 លានដុល្លារបានមានអ្នកខ្លះជឿដោយអេតពិចារណាទាំងដែលទាំងលោកថាច់ងុកថាច់ទាំងលោកជុំគិរីក្រសង្អីនឹងផ្ទុយទៅវិញមានដំណឹងថាលោកប្រាក់សេរីវុឌ្ឍប្រធានតែងតាំងដោយលោកថាច់វៀង បានទៅទ្រពងអាខ្វាងទៅចូលរួមអបអរសាទរពេលអាខ្វាងវាមកសហរដ្ឋអាមេរិកកាលពីខែកុម្ភៈឆ្នាំ2016អ្នកដែលគេមិនជឿគេក៏នៅតែមិនជឿទោះជាមានរូបថតមានវីដេអូឃ្លីបបង្ហាញច្បាស់ក៏រឡាយថាបរិសុទ្ធនេះបានទៅចូលរួមពិធីជួបប្រស្រ័យជាមួយអាខ្វាងនៅរដ្ឋកាលីហ្វ័រញា អ្នកដែលគេមើលមិនឃើញថាខុសត្រង់ណាព្រោះគេមិនដែលនឹកគិតថាយួនគឺជាសត្រូវរបស់ខ្មែរមិនថាខ្មែរលើឬខ្មែរក្រៅនោះទេមែនទែនយួនគឺជាសត្រូវរបស់ខ្មែរសួរពូជកាលបើយួនមិនមែនសត្រូវរបស់ខ្មែរពួកអាកញ្ចេះយួននៅភ្នំពេញក៏មិនមែនជាសត្រូវរបស់ខ្មែរផងដែរលោកជុំគិរីបានប្រាប់ខ្ញុំថា ពួកដែលត្រូវអាកន្ទឿសួនសេរីរដ្ឋាបោកហើយនៅមិនដឹងខ្លួនទៀតនោះមួយក្រុមនៅប្រទេសកាណាដាបាទគេបានធ្វើដំណើរដោយរថយន្តមកកាន់ក្រុងភីឡាដែលហ្វៀរដ្ឋផេនស៊ីលវេនីហើយបានជួបជាមួយនឹងលោកជុំគិរីទើបគេដឹងថាវាមិនមែនជាការពិតពួកនោះបានប្រាប់ថា បើមិនមកឃើញដោយភ្នែកខ្លួនឯងច្បាស់ជាមិនដឹងទេថាលោកជុំគិរីត្រូវពួកកូនជឹងអាសួនសេរីរដ្ឋាវាបង្ខូចថាបានទទួលលុយវ៉លៀនពីហ៊ុនសែននោះនៅមុនឆ្នាំ2013សួនសេរីរដ្ឋាបានស្រែកឡើងថាអ្នកណាទៅចូលរួមបោះឆ្នោតគឺគាត់ជាតិព្រោះចូលទៅទុបជើងក្រេឲ្យអាខ្វាង ក៏ប៉ុន្តែសម្រាប់សម្រួចខ្លួនវានឹងបែរជាចូលទៅបង្កើតគណៈបកដើម្បីចូលរួមការបោះឆ្នោតទៅវិញប៉ុណ្ណឹងហើយអ្នកគ្រប់គ្រងក៏នៅខ្វាក់មើលមិនឃើញភាពបោកប្រាស់របស់បរិសុទ្ធខុសខ្នាតរូបនេះទៀតឥឡូវនេះវាលេងល្ខោនមួយឆាទៀតហើយគឺកាលពីខែសីហាឆ្នាំទៅមិញវាបានត្រូវប៉ូលីស
ขี้บาปุปอัปลิขี้ระบอบขวางจับหายตุลาการระบอบเวียตุลาการเตเลกมังระบอบเวียนั้นก็บานกัดโตดักกุกปีปีเต่าปรำชนำหายนึงปีนัยปีบวนเต่าดับเลียนเรียลปีบัดยูยงกองกำลังประดับอาวุธมันเอาสดับบัดเป็นเชียเพื่อเอาปั๊บเปิลต่อเกตกาปีเชียด ขณะดาวกัมพูชีกำปองตายประชมมุกหนึ่งกองตอบลาวเฉลียนเปียนเอาไอแคดสตึงไตรบาดเปิดเมียนจงกราวปีเวิร์ดอาร์กมาในดังทาสวนสไรรัฐาเวจูลกุกบิทเวียมุกแต่เวียบันเจงตามเวียกราวแต่เอาสักไงเวียนเอาพิจารวิเอิงเฮยบ่าเรื่องแบบนี้เวียนเป็นหัวปีกาเป็ดหนุ่มเต้กระนั้นแต่ทาเยิ้งมันเมียนพอตัง มาเป็นเจ้ามันเวียนรูปทอดมันเวียนสำเร็จมันเวียนไอบ่าเรื่องการแต่เจ็บปวดเมียนได้ลือกิธามาส่งจุเรียธาบัดปรมตอนเจ้าสไดได้อาญาโทเจ้าโนพนมปิงบรรเจ้าประกันต่อเลือส่วนสไรธาคือไปเลอสำเนมวยแวะหรือบ่ประเทียนคณะป้าอำนาจขมารูปนี้ดับบานยกเต้าบงห้องต่อเลือตุ่มปอเฟซบุ๊กหรือว่าครูนธา บาสนาเฮยสังเครียมกาดลางจมวยหนึ่งประเทศลาวเมนโกนขมายกองตับจีดหนึ่งสลับอย่างเวทเนียขณะดาเมตับเจ้าหนึ่งลางบนลางสะประมลุยสบายสไรงี้อย่างก็กรึกก็เกรงบาบารารูปนี้จะขมายเนี่ยสนายหาจีดเป็นประกาศเมนเหม็นเมนจะเมเบาจะโกนจึงหรือว่ายุน ได้บรรเทาบรรจุนคลุนยกเต้าปุ่งเรียนบอร์เต้มวยริยะมุนหนึ่งเตียงกบาลตลอดมาสกมาวิ่งบรรดาปีประเจียประเยียเพียบระบวิ่งบรรเทาริกเรลสเตอร์เต้าตีนาปุ่มบานต่อหายนู้มาไอจังเมนมาบานิชกาเป็ดเมนก็จับตุกทาเวียคลาฮันเฮนดีเย่กาเป็ดมาเฮนดีเย่เอาไว้ได้ มันกลัวในเย่สำหรับผู้ขยงเป็นเจยุ่นบ่าผู้เนี่ยกำตรวีเป็นจัดหายก่อนนึกสไงสะซาแต่กาบยืงมือคืนทะลุระบายระวังเวียดหายยืงมันอายโยกอามนุรูปนี่มักเฟอเจียกาไว้บานเตียนโนเต้ประเวกรันแต่จิกเมงบุกกายก็หอมมันเนี่ยขนมจมน้ำผู้กุมาเชียนมุกรอผู้ยุ่นเยกองเยนามแข่งเชิงแต่ปนอบ่า เรามาเรื่องโลกสำรังสีได้ยื่นถึงออกเนี่ยเนาเหม็นตันจลฉบับท่าตามเอ็นเตนุ่งโลกช่องบานเอาไว้นกนองเปลี่ยนนี่บ่าโดยที่โรคเนี่ยนาอาจเป็นจลหลายบานฉบับเหม็นตันบานถ้าจุ่มโฮตาตัวเตี้ยนึงเราบอสังเคราะห์เชิดเกลือไว้สังเคราะห์เชิดเล่นตะเจี๊ยกนับปะประชังนกนองสกตัวหาย อาควางเวียบานนายน้อมคือเวียบานเฟืออนุสาเอานำคเนียบังการคณะปะทำไมเต้าดาคางเมเมหรือว่าคณะปะสังกรจีดเดนเอาซอลบานปะดิไซต์ถือเอาไอ้อาควางเวชัยดมมายืนเคยเมียนสกรรมมาเพียบปุ่งรึงหนึ่งปุ่งรีกคณะปะประเจี๊ยบไตมูลฐานดาโลก บันทึกแกมไรบรรจุไอ้ก่อสร้างหลังแต่โลกก็บรรจะเจงไปหนึ่งเมาส์เพราะแต่เมียนปัญหาของน้องบ่าหายไปนี้ก็เมียนโลกบันทึกปีอดิตอัลมองขังเก่าคือยองสังกุมาเจ้าประเทศกิบเชียยิมทัวร์เอากระนาปะนี่เจียจุ่มเรือไม่หรือบอกมาดาลหนึ่งโจเตอร์ประเจงจะมวยหนึ่งปะประเจียจวนได้ยุ่นบ้านบังการนู่น มัดเปปปันนั้นไงปรมปีแม่กระลาโลกบันดิตซามอินในจีอาเกะเลขาธิการระบอบคณะปะประเจติปไตยมูลฐานนี้โลกบ้านประกาศถ้าเวียคือจิตไงประวัติศาสตร์สำหรับฉลองบัญชังหนึ่งเรียนโซดปนตายเหม็นเหม็นจิตไงสำหรับอารมณ์ลึกกุนนุเตจุ่มปัวกูนขมาย ลูกทาปรมปีแม่กระดาบานบ่งเรียนลูกทาบักขมายจอดประกันขณีเรียบปอกขณีนึกบ่มพลางขณีเองนึกบ่มพลางขมายขณีเองขมายหนึ่งเต้ากิจเลียนเปียนนึกกรุบกรงเจ็ดไม่ติดบาดลงในเย่เธอเมื่อตาเปรี้ขมาย
មិននៅក្រោមអំណាចរបស់យួនតែខ្ញុំត្រេកអរបាទដែលលោកបានបន្ទោសពួកអាចង្រៃដែលវាចោតប្រកាន់ខ្មែរដែលមិនគ្រប់គ្រងពួកវាថាជាសត្រូវហើយដែលវាបានលៀបពណ៌អ្នកដតីថាធ្វើបដិវត្តពណ៌នេះពណ៌នោះឈួតឈួតអីផងវានឹងព្រមទាំងពួកវាបានបំផ្លាញខ្មែរគ្នាឯងមករហូតបាទពុំមានខ្មែរណាក្លាហានឬក៏សាហាវល្មមនឹងហ៊ានធ្វើអ្វីពួកវាដែលមានអាវុធជ្រងច្រាងនោះទេពួកអានរអនេះវាមានតបទីងទុកបង្ក្រាបកັບសម្រាប់ខ្មែររីឯខាងខ្មែរអ្នកជាដែលមិនមានចិត្តព្រមធ្វើជាកញ្ចេះយួនតើពួកគេមានអាវុធអ្វីនឹងទៅតដៃជាមួយពួកវាក្រៅពីក្រោកឡើងបាទក្រោកឡើងសោះស្រោះគ្នាម្ដងទៀតខ្ញុំសូមអំពាវនាវឲ្យបងប្អូនមេដឹកនាំគណបក្សសង្គ្រោះជាតិប្រកាន់ជំហរឲ្យច្បាស់លាស់សូមប្រកាសជាអឡារិកឲ្យបានច្បាស់ថាយើងគ្មានសិទ្ធិចូលរួមការបោះឆ្នោតទៀតទេលើកលែងតែសហគមន៍អន្តរជាតិគេគៀបក៏អាខ្វាងឲ្យបើកផ្លូវឲ្យគណបក្សសង្គ្រោះជាតិចូលរួមបោះឆ្នោតដោយមានការចូលមកសង្កេតការពេញអត្រាសឹកតែរឿងនេះវាធ្វើទៅមិនកើតបាទព្រោះថាបើយើងនៅតែប្រកាន់ថាជាគណៈបកសង្គ្រោះជាតិយើងត្រូវទៅចោះឈ្មោះពីព្រោះវាបានរំលាយបាត់ទៅហើយគណៈបកសង្គ្រោះជាតិនោះម្យ៉ាងទៀតបើខាងអខ្វាងវាយល់ព្រមប្រោះជីវិតសង្គ្រោះជាតិឡើងវិញតឡាការកំពូលរបស់វាក៏អាចកោស្មោះបាទកាត់សេចក្តីទៅហើយគេលុបចោលទៅវិញបាទតើវាមានប្រយោជន៍អ្វីធ្វើឲ្យគេឃើញមកពិភពលោកថាតឡាការនេះគឺជាត្រាកៅស៊ូបាទ rubber stamp គឺជាអាយ៉ងជាកូនជឹងជាឧបករណ៍របស់អាខ្វាងតែប៉ុណ្ណឹងបាទខ្ញុំព្យាយាមពិនិត្យមើលដែរថាតើនៅមានផ្លូវណាដែលអាចធ្វើការផ្លាស់ប្ដូរបានបាទបាទចង់ធ្វើតាមរយៈការបោះឆ្នោតដោយដើរខាងអន្តរជាតិគេចង់បានវាតលច្រកទៅហើយរឿងនឹងនោះវាទៅមិនរួចគេអាចនឹងលើកយកគណៈបករបស់យ៉ាងសង្គមាមកជំនួសជាគណៈបកប្រឆាំងក៏ប៉ុន្តែយើងក៏ឃើញទៅហើយថាវាជារឿងកំ pleng សុទ្ធសាធបាទប្រធានគណៈបកនេះនៅក្រោមអំណាចរបស់អាខ្វាងទៅហើយតាំងតពីអើយមកមានផ្លូវអីមានតែមួយផ្លូវទេគឺសង្គ្រោះជាតិក្រោមការដឹកនាំរបស់មេដឹកនាំថ្មីណាមួយដែលល្អដែលមានសមត្ថភាពធ្វើការទៀមទាឲ្យប្រជាពលរដ្ឋខ្មែរទូទាំងប្រទេសធ្វើពហិការមានចូលរួមការបោះឆ្នោតឆ្នាំ2018យើងត្រូវមើងម៉ាត់ក្នុងការបដិសេធអំណាចរដ្ឋរបស់ពួកអាមេផ្ដាច់ការបាទដោយកាលពីក្រោយការបោះឆ្នោតឆ្នាំ2013បើសិនណាហើយមេដឹកនាំគណៈបកសង្គ្រោះជាតិមិនគំរក់មិនទន់ខ្សោយមិនខ្លាចស្លាប់ហួហេតុពេកព្រមទាំងមិនគិតតែពីប្រយោជន៍ផ្ទាល់ខ្លួនកាលនោះសង្គ្រោះជាតិដែលមើងម៉ាត់អាចទៀមទាឲ្យមានការបោះឆ្នោតឡើងវិញបានបាទថ្មីបើអាខ្វាងវាបានបដិសេធតែមេដឹកនាំត្រូវតែហ៊ានស្លាប់ជាមួយនឹងប្រជាជនមិនមែនក្ដុងក្ដាំងបន្តិចក៏រត់ចូលស្ថានទូតចោលប្រជាជនអស់នោះបាទកាលនោះបើយើងមិនព្រមបំបែកជួរយើងនៅតែបន្តបាតុកម្មយ៉ាងឥតឈប់ឈរយើងព្រមឲ្យវាចាប់ដាក់គុកឬក៏ប្រហារជីវិតរឿងរបស់ខ្មែរក៏នឹងមានសេណារីយ៉ូផ្សេងពីសប្ដាហ៍នេះបាទរឿងនឹងពិតប្រាកដណាស់ដូច្នេះជម្រើសរបស់យើងពេលនេះគឺរឹងទទឹងមិនគោរពតាមច្បាប់របស់ពួកអាចោដែលវាគ្រប់គ្រងប្រទេសជាតិសប្ដាហ៍នេះដោយមានអន្តរជាតិគេនៅពីក្រោយយើងផងដើម្បីធ្វើយ៉ាងបានមេដឹកនាំគណបក្សសង្គ្រោះជាតិត្រូវរួបរวมខ្មែរទាំងអស់បាទដល់ពេលហើយដែលយើងត្រូវតែធ្វើអ្វីម្យ៉ាងឲ្យគេឃើញឲ្យអន្តរជាតិគេឃើញថាយើងមិនអាចទទួលយកពួកអាកញ្ចេះយួននៅភ្នំពេញបាននោះទេ
มันทาปูเวียเมียนคณีเมียนกำลังเอกดาวไอ้ยังเคยแต่อาปเต้จึงไรโดยปเต้เจนปเต้ญี่ปุ่นดาคิดแต่ปีประยาวตลครัวนึงนอกจากกำตัวขวางตั้งแต่ดังแต่ขวางนั้นเวียอักเกราะปนนาแต่หายเรื่องนี้กูอ่อยตั้งตรงตลอดเมนเทนบ่าดิฉันเวียนเอาหนึ่งกระนาปะสุนโครจิตเมดังนำกระนาปะสุนโครจิตตักนำล้างบ่ารวบรวมขมายบานเฮ้ยหิน สตับเนี่ยตะเตยพองนะสตับกีไอพองกรมปรดกาโดยโลกสำรังสีเอาโลกเนี่ยเนี่ยมินสตับจิตติกรุปราบานกาปีมาสลเมงชมบาดบานจุมเรียบทาเติบหนึ่งบานดำนั่งทาลูกบองเรียบเลงเนี่ยอดอมเหม็นเจ๊ดาวบานตัวรัวนาสกบรังบานตัวตัวอันนี้จะกรรมต่อหาย ผู้อิสไดมนุดอลออหนึ่งเนี่ยสนายหาจิตดอสมอสมะมันเนี่ยทีดและบานเลียจะพิภพโลกนี่เต๋อต่อตะเตียดเยิงก่อนหนึ่งเจ๊แต่บัดบองเนี่ยเยิงจ่าจ่าหนึ่งมาดองมวยมาดองมวยเต๋อว่าแอดชอบเต๋อทั้งไงนี่ชาวบ้านตัวสมบัติมือฉบับพี่บองทมมันเนี่ยทีดและสเกลโลกเรียบเลงโปรเพรียร์ว่าบองทมรูมนี้ จะมิดรวมธนารวมสลาจะมวยคเนี้ยหนึ่งโลกเรียบเลงบางครั้งสมบัตินุเมียนเสเซแต่งสรงไทยแจ้บ่าจูนพระโอนยึกช่อมเมียนกาสาวสดายอย่างคลังนเปิลมันดังทาโลเรียบเลงบานตัวมรณะเพียบตาหายโลกมันเรียนจะมวยบองใส่หายสโลนะเจ็บพิเศษเมียนตึกจัดสนาหาเจ็ดมุดมอมนะ ขย่อมมันจูกวาดจงกลายในชนะมาปันประมวลร้อยเก้าสับประมุยเป็นโลกซ้ำรังสีประจุมนำมูลูสเนสเนหาเชียเตอร์มาดองมวยมาดองมวยมันดังท่าเมียนเนี่ยมันต่อเวนโดยจุ่มนันเยื่อรื้อก่อเตนูโดยจีเมียนสังคมไตนะเลือกเลงแต่เนี่ยเราขนองศอกขมายกีกราวลางเธอกาต่อสู้ตัวนี้เยี่ยงนะก็โกนขย่อมได้เป็นสเกิลศอกขมายซะ เกมมันยกเจ็ดตุกดะหนึ่งการนายน้ำระบอบอุปเกพองเตการิคนโลกซ้ำรังสีมันคอลายอย่างหายนะก็บังคับให้โลกซ้ำรังสีคำกายครูนหลังได้ย่อมจังดังถ่าโลกรังสีจำบัดเท่าแต่ดอเปียบันดังพิตุลาการยูยอร์กแฮดเอาไว้มันตุกเอาตุลาการกี่ทีเจ้าในเย่ปีกับฮอทม นำไอ้หุ่นแซนชเนชแนลชนำมาเป็นประมวลโดยเก่าสับประมัยคือเมาปีซ้ำรังสีบ่มใบสำเร็จเจ้งปียูซีดีสหภาพเนี่ยประเทศไทยกัมพูชาน้องการน้องโลหุ่นแซนตามระยะเองชายเอียงบานเฮาโลกซ้ำรังสีดาวเอากรงบังก็เอาโจ้ตัวจูบหุ่นแซนเอาเติร์ดแต่บานยอมครั้งครั้งนะเติร์ดยอมรถเจ้าซ้ำรังสีตั้งปีเปิลนูเมา รังสีมันกลัวกบฏวิญญาณขันองกระแดะแต่โยครูนโรงกระบายสลับจุ่มนัวกัดซ้อมนุษย์ทุนนี่ยอมมันเอาดำไหลหายก็มันตัวสกอลทาเจเมหรือว่ายอมนุ่นนี่รังสีขนมเจ็ดยอมจิตจวนกบฏจีดเจียงโลกหุ่นไซน์ตัวติดI highly appreciate your comment about อาซอในเรื่องจ้าเธอไว้เราคิดตัวมุกวิ่ง ปัญไตตรามนาซ้ำรังสีนาตัดเฟินอยู่บ่ายพยมชอบมันบานเต้เพราะมันจองตุกอ้อยซ้ำรังสีดาก่อเหาะเกตอตัวติดออกกุน Thank you for your understanding Best regards บานออกกุนบองพยมบานสมอนุญาตกราวดับบานยกสมบัตินี่มาอ่านแต่พยมสมเรศาสิทธิ์มันประกาศชั่วระบอบบอง แต่ยังดังให้ตามเมียนเนี่ยเดอะสเกิลซ้ำรังสีจราเนี่ยนะคือกิสเกิลซาร์ทิตเป็นอรมาโลกเรื่องแบบนี้เมียนเมนจิการเรียบบัวดักเนียนอุเตยังกิดท่าลูกซ้ำรังสีกูแต่ศึกษาปีกับฮอกลุนไอ้เฮ้ยบาเซนจิโลกสรลังประเทศเจียดเป็นประกอบโดยมัดลูกทาเมนโลกกูแต่ดอกลุนทอยมากมือระยะเส้นคือบาเพลอไอเนี่ยดัตเต้กิดดักน้ำกาต่อสู้เรื่องนี้มาดอเมลโลกอายุเตอร์ตายหนึ่งหกสับประมัยหกสับประมวลชั่งนำเมียนออกกาจราหนึ่งไรโดนัลด์ทรัมป์จัดสมุยแต่หายก
เปรเวียมันตันมาดอลโอกาสมันตันมาดอลโลกเต้บาสันจะเลิกทัวร์ละอลังวิ่งกายครุ่นอันนึงอาจหนึ่งเมียนไซเซนตัวเตี้ยแต่บาสันจะเน่ากลุ่มร้อโดยสอดไงเน่าแต่คลายปปวนไอปปวนดักจมอหรือก็ทัวร์ข้อมาดองหายมาดองเตี้ยดาวมันเมียนต่ำลาเพียบอัดโปร่งตัวสกลกลุ่มห้องครุ่นไอโลกไออัดเตาหน้าเต้เน่าแต่ปปันหนึ่งเบาเกตอตัวเตี้ยเต้าเน่าปีกราวชาเซนเต้า บาเกตเฟอร์บานสมรักก็เจงมาช่วยออฟออสาโตเก้แบบเนี้ยไปลาบ่ายังจังตัวสกอลท่าจังเนี้ยคือเนี้ยมันเป็นกุมกวนหรือก็เฟอร์เอเปรดานุบาเกตเฟอร์มันบานกาเหมือนบานสมรักลูกก็อาจจะรับมาดักนำรังวิ่งก็เหมือนตันหัวเปรดได้คอมพลีท่ามูกาเบอายุ90ปีชั่งน้ำต่อหายนะ แต่ก็เอาเฟอร์ประเทศในตะปะได้ซิมบับเวบ้านมุ่นหนึ่งดาข้อมากระดาตรองจังเลิกประปนเขมรหรือว่าครุ้นอ้อยล้างอังกุยบาลังประเทศในตะปะได้จำนวนแต่ปนอกอักวางเวกรายเนากระดับอำนาจเพราะเวนิกสมานข้อท่าเมียนแต่เวียดีแต่อายครุกรงกัมพูชีบานุงอันนี้โยลข้อคลังเฮ้ยเฮ้ยโลกซัมรังซีหนึ่งโจรวมโยลข้อชิมวยเวทเวอร์เว้ย โรคบานพีเยียมช่วยสังกรหรือก็ช่วยบำเพ็ญจิตมาจิตสามสิบชั่งน้ำต่อหายโดยเฉพาะดอกเปรตโจลนิวัตมันดอหาสันเซนบานเหตุดังมาสมโยตกิดเรื่องนี้บ่าอารมณ์ในเนียงเมนสตาบจิตีกรบรับอ่านมุ่นหนึ่งจุ่มเรียบเลี้ยงยำสมแทงอำนาจกุลโลกอุจบุญนาโลกขโมยอุจบุญนาปีจ่าองเรกราวม ได้โรงพยาบาลช่วยอุปถัมภ์วิจุคมาปีพบโรคประจำคายแม่กระร้าจำนวนมาเพย์ดอลลาร์บ่าบ้าขยำสมออกกุลโรคมวยแล้วปีนี้ขยำก็สมออกกุลโรคเมนว่องปีเมลเบิร์นประเทศออสเตรเลียได้โรคก็บาลพยาประจำนวนมาร้อยดอลลาร์มาช่วยตรวจตรงวิจุคมาปีพบโรคสำหรับชั่งน้ำทำไมนี้ชั่งน้ำปีปันดับประมัย ไอ้ก็บานส้มเอาขยำจุยพญาห้าสับดอลลาร์เต่าจุยเพริเยเมไม้ระบอโลกมันดึกแกมเลยหนึ่งโกนจังปรัมเนอไอกรงบังเกาะนุพองกราวินี้ปรมเบย์ดอลลาร์เจ็ดสับเซนตกสำรับเจ็ดไรพญาไอ้ขยำส้มออกกุนโลกเมงวังจำพวกจำนุยจังจำพวกวิจุเยิ้งแตงจำพวกครัวซาคมซัดระบอโลกมันดึกแกมเลยบ่า จำหนึ่งเธอตามสำนมโปรบอลโลกคือจูนพญาประหนึ่งเต่าบางเกาะอารมณ์ในเนียงเมนสตาร์จิตีกรุบกรอบอ่านมาดมุนหนึ่งจุ่มเรียบเรียเมนเตนยำเมียนเรืองคอมพลีทออยซ่าระบอลโลกเนลตุตุมแต่โลกบ้านจะเซกาปิคายกลมแพะชนะมาปันประมุนโดยจัดสบายสไดปี ทนิงใจบ่าเปิลจิตสลับทนิงใจบรรเทาสดักตกสับปรับบรรดามุ้ยท่าซีไตรปรุลกมจาวสระกาซีไตรปรากมจาวสระไกเอาสลอกบาดไตรหนึ่งมาจูสันดันบรรดามนี้คือเจียสกไดรมลึกดาเตือนสดักเอาสเกลระเบียบดักนำนโกตามวิธีประเชษฐปไตยบ่านี้เกี่ยวกับเน็ตรบอลโลกเนลตุตุมดาวปัญญล อัมพีเพียเซตดาวเจียบันดัมระบบทนายใจจำงั้นในไตรปรุลทัดนตรองสกามนุลงวงมินสเกลกันไลชงานนี่อาศัยไตรปรุลดอยเจ้าสกาเวียตัวไตรปรุลต้องมูลคือตัวนโกเรียสกาคือเรียแต่จีเครื่องดมอโนโกพองเนื่องจากคลั่งในนโกพองดำนักน้ำรวด ดอยบ้าบองมินรวลนึกเนียประเชียคือเจกาดังน้ำในควารอจีดสเกย์เจเครื่องละเอ็ดเอ็ดประดับดังหามไตรสเกย์ไตรเมื่อเต้าปูเมียนเอาไว้กูเอาชงายลายบรรทายสเกย์ไตรปลากราวปีเจียประดับดังหามเวียเจกันไล่แต่เมียนรอจีดชงายปีซาแทนจีดสเกย์ไตรปลาคือเจีย ประเชียกาสิกอได้เชียดังห้ามในสายตะกัจระบบประเทศนี้เองเนี่ยโฮไตรปราดับบ่อเจ้าสระไกเวียคือเชียเนี่ยละง่วงอย่างนาเมงรัดดับบ่อบองประเชียกาสิกอ
คือเจเนะหลงง่วงมันสกอลดำไลในประพบดังหามใส่ตะกี้จีดได้บาดสมจุมเรียธาขนมสมัยอักขวางกาศิกอเต้าบ่บังเจ้าบ่าให้บรรทอยมาเอาเนอร์ซอลแต่สามสิบเพียรโรยในใส่ตะกี้อรวาจีดปนอแต่ยังทลับเจียประพบจำนวนทมเราเนื้อคือจับไปทั้งในใจประโดยกบาลเตรมาอุ่นหนึ่งโปรตี สลอกบาลเตรชงานพิซาลูตราแต่ปลามาจูสันดันมาจูสันดันเมียนเจียจูหมดเลยล้อมดาวจัวเมียนเจียจูจัดเสร็จมาเตะประเจียเรียมาเตะกระนาปะจุ่มตัวคือเจียมาจูสันดันนี่เองทมัดโปรเตนาตัดเจ้ามาเตะประเจียเรียตัดเจ้ามาเตะกระนาปะจุ่มตัวโดยเจียสลอกบาลเตรเหมือนปลามาจูสันดันหนูได้คือมุกเจีย ผมบานตัวจำงานเลยการกลุ่มเรียมกําไฮมาแตะจุ่มตัวนโยบายคือเชียร์โยบอลคอระบอบทมักประเทศทมักคือเนี่ยดักแบบดาวผมเห็นตรัมโตรมาจูสันดันตาตั้งปีทั้งใจดำพญาสตัดโรฮนมาตัวสับไงเนี่ยเมียนทมักประเทศขมายนามุยอนุวัตมันดำเนี่ยปลายประเทศไตขมายทีมุยนี่เฮ้ยหรือเนา อัตเตสมัยเซียนุโซนบ่าเยจรานบ่ามันกราบตูลหรือก็กนาทรายวิเศษได้นั่นคือเตาอัดง่ายสมัยลอนนอลยังดังง่ายเจสมัยสังเกตการกิสดับเนี่ยอัตเตประกาบ่าอันนั้นเป็นเรื่องธรรมดาสมัยสังเกตนะสมัยปอลโปดขมายกระห้องอันนั้นไม่ในเย่ ประเจติปไตนาเวียประเจติปไตแต่ชั่วประเจติปไตเรื่องสำหรับมนุษย์มาให้สมัยสอบไงนี้อย่างนาดาเวียได้สดับเด้เวียเมียนแต่ผมบัดมัดกระนาปะประชังโดยแต่ลงในเนียงเจียบถึงออกเนียนหัวเฮยดิฉันเนี่ยยังเราไปลายแต่เราตายกราวลางบองฝนมาสมจุเรียบเรียนเมนเทน